Okay, so hello everyone. This is Sungkyung Kim. Okay, so today's lecture three. So today we will start strength presentation with code review. So today we will talk about the five papers, show attend and tell, VIT, vision transformer, swing transformer, DETR, end-to-end object detection with the transformer and MLT mixer. And okay, so as you know, we will check paper list here. 여러분들이 볼수 있는 걸로 한번 보고 갑시다. 여러분들이 보면 볼수 있죠? 그래서 here paper list here. 그렇죠? So every Monday, every Friday you can check the next week's paper list here. So here is the today's presenter and here was the volunteers. And if you want to present, even though you are not selected, you can just send me your recorded video about presentation and code review. Okay. And then this is the code link that a presenter made. 그래서 여기 이제 보면은 가까이 프레젠터들이 이제는 잘 만들어서 너무 올려줬어요. 너무 잘 만들었어요. 여러분 제가 다 봤는데 너무 잘 만들었고, 이거 이제 가서 오늘 좀볼 건데, 우리 오늘 강의를 듣는 것도 당연히 필요하지만 여러분들이 좀 관심 있는 친구들은 다른 친구들이 만들어 준좀 코드를 좀 따라가 보면서 여러분들 한번 찾아보면 좀 많이 더 배울 수 있을 거라 생각이 들어요. 알겠죠? 오케이, so 채팅이 있었네요. Okay, so any question for the presentation or code review like this? 그렇죠, 여러분? 그렇죠? 그래서 이제 저희가 저번 주에 좀 부득이하게 레코디드 비디오로 조금 대체가 됐는데 이번 주부터 이제 실강으로 할 거고요. So for continue, let's recap what we've done last week. 근데 이제 last week 했던 거 우리가 아주 간단하게, 정말 very briefly하게 5분, 10분 안에 리뷰하고 우리 이제 오늘 프레젠테이션 넘어갑시다. 알겠죠? Okay, so last week we discussed attention, right? So attention is all you need, the paper of the paper for the transformer, right? So attention related to the, how to say, the machine translation problem. 그래서 이제 machine translation example here. And traditionally, the recurrent neural network, or just called RNN, was popularly used to deal with sequence data or the natural language sequences. So main idea was that the neural network has the state module to transfer the previous let's say previous step to output to be connected to the current feature input. 근데 so attention layer is to select the latent information from the memory bank. So he was the attention layer definition. 그쵸? We discussed the dot product attention. But if we can use the learner parameter to measure the attention, we can improve the measuring the attention. So it was the multi-layer perceptron attention, which was starting point of the transformer or the self-attention module. And we discussed the sequence data with some kinds of the attention module, right? Like this. And we discussed the Okay, so before that, we discussed the visual captioning as an example. So the objective of visual caption is to describe the contents of the images or the video with a natural language sentence like this. 그렇죠? 그래서 there are so many applications. Conventionally, the image captioning was formulated with a CNN as a visual feature extractor and LSTM module or the RNN module to decode the natural language. But 그렇죠? Like this. 그렇죠? 그래서 But by using the soft attention module, we can improve the image captioning module like this. 그렇죠? 쭉 설명했었고, 여러분도 아마 다 들었을 거라고 예상하고 빠르게 넘어가는 겁니다.
쭉 했었고, so it was the examples of the of learn soft attention corresponding to each word. So 이런 식으로, so each word localized related to the visual attention here like this. 그렇죠? 잘 됐다. 그렇죠? 그래서 이런 식으로 되다가 이제는 self attention. 트랜스포머에서는 셀프 어텐션이라는 모듈이 나오면서 머신 트랜슬레이션을 위해서 연구가 됐지만 이제 많은 것들을 바꿔놓기 시작했죠. 그렇죠? So it was the sequence model with the attention module, and this is the transform module consisting of the encode and decode part. So main idea of the main key ingredient of the transform module is the self attention. 그렇죠? 멀티레이어 셀프 어텐션이 이제 트랜스포머 모듈의 핵심이다. 라고 얘기했었고 쭉쭉쭉 다 얘기를 했었죠. So first of all, we discussed multi-head attention module and feed-forward network or the MLP module, position-wise MLP module, and residual block and normalization layer here, and the position embedding to provide the position information for the each token token values, and yeah, this is the predicting or the inference time, like this. So we can solve the image captioning with a transformer like this. 그래서 starting from the CNN feature vector, we can use the transform encoder to mix the to say the feature vector, and then by using a transform decoder, we can decode each word for the output sentence, and then if we can use a vision transformer, we can describe this image within the end-to-end transform module. 그렇죠? So we discussed the pros and cons of the RNN transformer. 그렇죠? And BERT was one of the most popular architecture in the NLP field. 그래서 여러분 아마 NLP 필드에서 오신 친구들이면 너무너무 당연히 알고 있는 구조일 거고, 비전하는 친구들이나 또는 다른 필드인 친구들은 들어는 봤을. 하지만 이제 이러한 구조가 이제 비전 쪽에서도 매우 각광을 받고 있다라는 얘기도 했었고, IGBT라는 게 나오면서 이렇게 there was the similar work in the vision, computer vision field, the self-attention module in non-neural network. 그래서 이런 네트워크에 대해서 결국에 이게 이제 self-attention module, VIT와 유사한 구조를 가졌다. 그렇죠? Here was the self-attention layer. Here's a layer to measure the similarity between the feature vector, and this one is aggregate with this attention values, and this is the MLP projection with the residual field. 그래서 이게 이제 약간 다르지만 MLP 우리가 이제 오늘 얘기했었던 트랜스포머 매우 비슷했었다라는 얘기를 했었고, and 비전 트랜스포머스다. 비전 트랜스포머가 이제 비전 쪽에 많이 나오고 있고. 그냥 비전 트랜스포머 오늘 디스커스 할 건데, 비전 트랜스포머 모듈에 대해서 이제 우리가 알아야 된다. 그래서 꼭, so main idea was divide the input image and the sub patches and field each patches as a token, and then we can apply the transform encoder like this. 그냥 트랜스 encoder 했을 때 기존에 이제 CNN 또는 레스넷과 같은 네트워크들을 훨씬 더 임프로브 시킬 수 있었다는 걸 봤죠? 그렇죠? And we also discuss a pyramidal vision transformer that formulate the vision transform module in a pyramidal architecture. And here was that. 얘기를 했었고, swing transformer for the hierarchical vision transformer using the shifted window concept. 그렇죠? Shifted window 컨셉을 써서 로컬 윈도우를 어그레이션 하지만 글로벌 어그레이션 효과를 줄수 있었던 스윙 트랜스포머에서 얘기했었고, and we also discussed the applique, so learning technique for the vision transformer by knowledge distillation and self-supervised learning. 그렇죠? 뭐 empirical study of the training self-supervised learning for the vision transformer and object detection with the transformer, segmentation with the transformer, yeah, processing with the transformer. So, image generation with transformer. There are so many transformers for the a number of the application for the vision task. Yeah? Image matching with the transformer.
like this. So LX mod, which was the multimodal transformer to encode the image and natural language. We also discussed MLP mixer that are based on the pure MLP module to process your images. Like this. There are so many other things. 그렇죠? 그래서 이제 우리가 이렇게까지 저번 시간에 우리가 같이 얘기를 나눠봤고요. 여러분들 다 들었죠? 강의는? So, okay. So, people starting the some presentation. Let me give you some question. Any question for the vision transformer or the attention or the transfer module? 우리 한번 질문 한번 받고 이제 우리 강의로 넘어가도록 합시다. 질문. 질문 있으신가요? 네. 오케이. So 없으면 we let's move to the sound presentation. 자, 시간이 지금 2시 12분이고 오케이. So 야. 갑시다. 자. So, okay, today we will talk about five papers here. Each paper is allowed to present within 몇 분이었죠? 25 minutes, 그쵸? 25 minutes. And first presenter is 타경 Kim and 용기 정. So, paper title is The Show, Attend and Tell. Okay, so... Okay, so let's see. 자, 타경 학생, 용기 학생부터 시작할 거고 우리 25분씩 발표할 거고요. 좀 우리 발표가 많으니까 25분 타이트하게 끊을 거예요. 그래서 여러분들 맞춰서 진행해 주시면 되고 자, okay, so who present first? 자, 타경 학생이랑 용기 학생 누가 발표하죠 오늘? 교수님 혹시 제 말 들리십니까? 네, 들립니다. 네, 그럼 제가 발표할 건데 제가 화면을 먼저 공유를 하도록 하겠습니다. 네, 알겠습니다. 혹시 지금 그 화면 잘 보이십니까? 네, 잘 보입니다. 네, 우리 발표 5분에 20분 코드 리뷰인데 뭐 조금 그걸 조절해도 괜찮지만 25분 안에 끝내주면 돼요. 알겠죠? 오케이. 네, 알겠습니다. 네. Hi, this is Taegyeong Kim and I'll start the first presentation of this lecture. Whose name is Show, Attend, and Tell. The title is very straightforward, so I'll quickly review the concepts, and then Yonggi Chung will review the corresponding code. We'll focus on the image captioning task. It is generating a sequence when given an image. So it's similar to translation task. Its goal is to maximize the probability of observing the correct description. The figure below shows a simple overview of the task. An image feature is extracted by a CNN model, then it becomes an input to the RNN-based model. We'll now skim the attention method. It is a very popular method in NLP, so I'll not explain it in detail. In machine translation, when generating a word of the current time step, we use previous decoder hidden state as a query. Then calculate the relationship with encoder hidden states, finally making context vector. This context vector gets into the input with previous output and generate new output. The contributions of the paper can be summarized as follows. First, it applies two types of attention, which are hard and soft attention. I'll explain it later. And it visualizes where and what the attention focused on, like figure below. Also, it validates the performance using three benchmarks. Now I'll explain the hard attention.
The heart means it decides where to attend with 0 or 1, the binary form. So it defines a location variable as t, which becomes 1 if the t's location of image feature vectors used to extract visual features. The objective is to maximize the probability of observing the sequence of words given image features. So it can be represented as log py given a. Then they use this location variable as a latent variable. So it can be parameterized like this equation. Then using Jensen's inequality, we can maximize a variational lower bound instead. However, it is difficult to calculate the lower bound with respect to every S. So they stochastically sample them using Monte Carlo-based sampling method. But the main drawback of Monte Carlo sampling is that it has very large variance. So they used moving average method by accumulating some of the previous log likelihood along with entropy term. So the goal is to reduce variance in MC estimator. Next, the soft attention is not exactly, but generally very similar to conventional attention method. So also the professor handled this concept in YouTube lecture, so I'll skip this part. The overall procedure is pretty simple. The image gets into a CNN model, then extracted feature becomes an input to the LST model. While performing autoregressive decoding, hard or soft attention is applied. The quantitative result shows that the hard attention looks slightly better than soft attention. However, in qualitative analysis, the soft attention result seems to match our intuition, in my opinion. So this is the end of the presentation, and Yonggi Chung will review the implementation code. Thanks. Okay, so thank you very much. 그 코드 리뷰하는 친구 바로 열어서 진행하면 되고, 자 하나지 공지 여러분 첫 번째 이름 꼭 바꿔야 돼요. 5분부터 안 되면은 저희 출석 인정 안 돼요. 저희 프로그램으로. 되니까 두 번째, so we will have a first quiz today covering today's presentation. So please attention to strong presentation. 그래서 여러분들 우리 첫 번째 퀴즈 나갈 거고 할 건데 오늘 수업에서 다른 얘기까지 나갈 거예요. 문제 저 아직 안 냈는데 지금 낼 거니까 집중해서 들어주세요. 네, 진행합시다. 네, 혹시 화면 잘 보이시나요? 네, 잘 보입니다. 네, 그럼 리뷰 시작하겠습니다. 코드 리뷰를 맡은 산업경영공학과 DSBA 연구실 석사과정 정용기입니다. 우선 논문 자체가 발표된 지 조금 지난 논문이기 때문에 저자의 코드가 티아노로 되어 있어서 파이토치로 작성된 코드 중에서 GitHub 스타가 제일 많은 코드로 리뷰를 준비하였습니다. 실행 파일을 이렇게 따로 준비를 하였고 임포트해서 사용하는 파일 중에서 중요한 부분은 이제 .py 파일을 하나씩 열어서 설명을 드리도록 하겠습니다. 그리고 저자의 코드가 아니기 때문에 구현된 코드가 논문에서 설명된 것과는 차이가 있는데 이 부분도 리뷰하면서 같이 설명을 드리도록 하겠습니다. 먼저 이제 같이 실습을 해보실 분들을 위해서 간단하게만 과정을 설명을 드리면 데이터 다운로드하는 부분을 이렇게 주석 처리해두었는데 데이터 다운로드와 그리고 스플릿 캡션 정보를 다운로드하는 링크 그리고 퀵하게 하나의 이미지에 대해서 인퍼런스 할 수 있는 코드를 아래쪽에 주석 처리해 두었습니다. 그리고 이렇게 퀵 임플리멘테이션에서 사용하는 코드 실행 파일들을 보면 전체적인 순서를 간단히 알 수 있는데 먼저 create input 파일 그러니까 다운받은 input 파일의 캡션 정보와 캡션 랭스 등등을 JSON 파일로 먼저 저장을 하는 코드가 진행이 되고요. 그 다음 이제 train.py 그 evaluation 하는 부분 하나의 이미지에 대해서 캡션을 리포트하는 부분까지 해서 이렇게 구성이 됩니다. 먼저 인풋 파일을 저장하는 부분부터 설명을 드리겠습니다. 이 코드는 사실 util에 있는 함수를 그대로 가지고 와서 사용을 하는 거라서 util.py 파일을 열어서 설명을 드리도록 하겠습니다.
먼저 이 코드를 실행을 하면 생성되는 파일이 다음과 같은데요. 일단 워드맵이 생성이 되고 트레인 밸리데이션 테스트에 대해서 각각 캡션 정보와 캡션 랭스 그리고 이미지를 로드를 해서 그 픽셀 정보 값들을 모두 저장을 하게 됩니다. 그래서 아웃풋 파일들이 이렇게 생기고 인풋으로 사용되는 파라미터들을 보시면 먼저 데이터셋 이름이랑 캡션 정보가 저장된 JSON 파일 경로 그리고 이미지 파일이 저장된 이미지 폴더 그리고 캡션 슈퍼 이미지가 요 저장된 캡션 JSON 파일을 열어서 캡션을 보면 이미지 하나당 캡션이 여러 개가 있는데요. 그 중에서 이제 인퍼런스 할 때나 학습할 때 몇 개의 캡션까지 사용을 할지를 의미하는 파라미터 변수가 캡션 슈퍼 이미지입니다. 그리고 워드맵에 저장할 최소 워드 프리퀀시가 민 워드 프리퀀시고요. 이렇게 아웃풋 파일들을 저장을 할 경로가 아웃풋 폴더 그리고 캡션의 최대 길이를 지정을 하게 되는데 그게 맥스 랭스가 되게 됩니다. NLP 데이터 처리에 익숙하신 분들은 좀 익숙하신 부분, 익숙하실 것 같은 부분이라서 좀 빨리 넘어가겠습니다. 이 부분은 트레인 이미지 패스와 캡션 정보를 저장할 빌 리스트를 생성을 하고 워드 프리퀀시, 워드 맵을 생성하기 위해 카운터를 먼저 생성을 합니다. 그리고 워드 프리퀀시의 그 프리퀀시 수를 계속 업데이트를 해 나가면서 트레인과 밸리데이션 테스트에 각각 캡션 이미지 패스와 캡션 정보들을 저장을 하게 되고 이제 아래쪽에서 JSON 파일로 저장하기 위함입니다. 그리고 아래쪽에서 이제 워드맵을 생성을 할 때 unknown 토큰과 start, end, pad에 대한 인덱스를 각각 이렇게 지정을 해서 워드맵을 생성을 하고요. 아래쪽은 이제 이렇게 선언한 값들을 각각 이미지는 HTTP5 확장자로 그리고 트레인과 밸리데이션에 대한 캡션은 이제 JSON 확장자로 저장을 하는 부분입니다. 이 실행 코드 자체도 조금 지난 부분이라서 디플리케이티드 된 거에 대해서는 이렇게 주석 처리해서 제가 수정을 했기 때문에 바로 실행을 하실 수 있을 거고요. 그리고 캡션 스퍼 이미지를 위해서 하이퍼 파라미터로 지정을 했는데 이제 리드한 캡션 정보가 이미지당 그 캡션 스퍼 이미지보다 작거나 많을 때 어떻게 처리를 할 건지에 대한 부분입니다. 캡션 정보가 여기서 사용하는 캡션 스퍼 이미지보다 적을 경우에는 이제 부족한 부분만큼 있는 캡션에서 랜덤하게 초이스를 해서 캡션 스퍼 이미지만큼 캡션을 채우고요. 캡션이 더 많은 경우에는 그 중에서 요 수치만큼만 샘플링을 해서 사용을 하게 됩니다. 이렇게 해서 아웃풋 파일을 생성을 하게 되고 아래쪽에 있는 함수들은 이제 인베딩을 이니셜라이제이션 하거나 프리트레인된 인베딩을 로드하는 부분 그리고 그레디언트를 클립하고 체크포인트 세이브 그리고 이제 모니터링 할 수치 러닝 레이트를 스케줄링 하는 부분이라서 네 넘어가겠습니다. 다시 실행 파일을 보시면 이렇게 크리에이트 인풋 파일을 했을 때 네 이 부분은 이제 이런 이미지들을 사용했다라고 보여주기 위함이고요. 네 로드 캡션 정보를 로드를 했을 때 저장되어 있는 이미지에 대한 캡션 정보는 이렇게 저장이 되어 있습니다. 지금은 센텐스 그러니까 캡션이 다섯 개 저장되어 있는 데이터를 로드를 한 거고요. 다음은 트레인을 설명을 드릴 텐데 트레인에서 사용하는 이제 모델.py 인코더와 디코더가 저장되어 있는 모델.py에 먼저 설명을 드리도록 하겠습니다. 먼저 크게 클래스가 인코더와 어텐션 그리고 어텐션이 포함된 디코디드 위스 어텐션 이렇게 세 가지로 구성이 되어 있습니다. 먼저 인코더가 가장 간단하기 때문에 먼저 설명을 드리면 일단 어텐션이랑은 별개로 존재하는 모델이고요. 이 부분에서 논문과 차이가 나는데 논문에서는 아까 앞서서 설명해 주신 것처럼 VGG 네트워크를 가지고 와서 프리트레인된 모델에 파인튜닝 없이 사용을 한다라고 했는데 이 구현된 코드에서는 레즈넷 101을 사용을 하고 있고 파인튜닝 할지도 아래와 같이 옵션으로 주고 있습니다. 먼저 레즈넷 101을 로드를 하게 되고 이제 제일 상단의 레이어 두 개 풀링하는 부분과 클래시피케이션을 수행하는 리니어 레이어 두 개의 레이어를 제외하고 시퀀셜에 저장을 하게 됩니다. 그리고 어댑티브 풀링을 후에 진행을 하게 되는데 이 어댑티브 풀링은 이제 이미지 사이즈에 상관없이 혹은 요 로드하는 프리트레인드 네트워크의 아웃풋 사이즈와 상관없이 동일한 아웃풋 사이즈로 출력을 하기 위해 사용되는 거고요. 이렇게 고정된 사이즈로 풀링을 하는 게 이제 어댑티브 풀링의 역할입니다. 포워딩을 할 때는 이제 위에 있는 레이어들을 순서대로 타고 이제
요 2048개의 커널 사이즈만 뒤쪽으로 디멘션을 바꾸는 과정만 거치게 됩니다. 이렇게 아웃풋으로 나온 인코더의 아웃풋으로 나온 아웃풋의 경우 인코더의 아웃풋은 디멘션이 이렇게 배치 사이즈와 위에서 어댑티브 풀링으로 출력한 피처 사이즈 그리고 2048개의 커널 사이즈 이렇게 됩니다. 어텐션 레이어를 보시면 우선 이니셜라이즈 할 때 사용되는 게 인코더 디멘션, 디코더 디멘션, 그리고 어텐션 디멘션 이렇게 세 가지가 있고요. 그리고 인코더 어트리뷰트 레이어, 디코더 어트리뷰트 레이어 그리고 두 가지의 아웃풋을 인풋으로 받는 폴리 어트리뷰트 레이어, 그다음 렐루 소프트맥스 이렇게 정의가 되어 있고요. 리니어 레이어를 각각 저장을 하고 인코더와 디코더 어트리뷰트 레이어를 각각 보시면 인코더의 아웃풋을 인풋으로 받을 거기 때문에 인코더의 디멘션, 디코더의 디멘션을 각각 인풋으로 받아서 어텐션 디멘션만큼을 출력하는 리니어 레이어를 선언을 하게 되고 두 가지 아웃풋을 입력으로 받을 거기 때문에 어텐션 디멘션에서 한 개의 출력값을 출력하는 풀리 어텐션이 이렇게 정의가 되어 있습니다. 포워드하는 과정을 보시면 각각 어트리뷰트 1과 2에서 이제 레이어의 아웃풋을 저장을 하게 되는데 여기 이제 쉐입이 어떻게 변하는지를 유의깊게 보시면 이해하는데 네, 도움이 되실 것 같습니다. 먼저 인코드의 아웃풋이 아까 위에서는 width랑 height가 디멘션이 나눠져 있었는데 이 부분이 이제 non-pixel로 합쳐져 있는데 이건 이제 디코더 부분을 설명을 드리면서 같이 설명을 드리겠습니다. 먼저 이제 인코드의 아웃풋에서 이 두 개의 디멘션 마지막에 인코더 디멘션이었는데 이 레이어를 타면서 어텐션 디멘션으로 바뀐 모습이고요. 디코더의 히든 스테이트도 이 부분이 디코더 디멘션이었는데 이 레이어를 타면서 어텐션 디멘션으로 바뀐 모습입니다. 그리고 풀리 어텐션 레이어를 지날 때 렐루를 이제 액티베이션 함수로 사용을 하게 되고 두 가지를 이렇게 더해서 사용을 하는데 이 부분이 이제 저희가 많이 알려진 어텐션 레이어 다프로덕트를 사용한 어텐션 레이어와 차이가 아닌가 생각하고 있습니다. 이렇게 더하기 전에 이제 언스키즈를 하는데 이건 이제 윗부분에서 디멘션이 다르기 때문에 이 1차 부분에서 1의 디멘션을 생성을 하고 브로드캐스팅을 할 수 있게 하기 위한 언스키즈라고 볼 수 있을 것 같고요. 스키즈 레이어를 사용을 해서 두 번째 레이어를 다시 지웠다 여기서 다시 만드는데 이건 이제 소프트맥스 레이어 소프트맥스를 이제 픽셀 단위로 적용을 하기 위해서 네, 두 번째 디멘션을 날렸다가 다시 생성해 주는 거라고 이해를 하시면 될 것 같습니다. 그리고 여기 디멘션을 이렇게 나타낼 때 non-pixels라는 게 계속 사용이 됐는데 이제 이 부분은 인코딩된 아웃풋의 그 사이즈를 설명하기 위함이기 때문에 이제 256x256 이미지가 들어오면 256x256 사이즈가 아니라 인코더의 아웃풋으로 나온 14x14 두 개가 곱해진 값을 non-pixels라고 생각하시면 됩니다. 이제 네 그렇고요. 디코더 위드 네 그리고 이렇게 소프트맥스까지 픽셀 단위에서 소프트맥스 레이어를 타고 나온 알파 어텐션이죠. 이 알파까지 계산이 되고 나면 인코더의 아웃풋에 다시 알파를 곱해서 이 부분도 역시 이제 브로드캐스팅하기 위함이고요. 곱해서 어텐션 웨이티드 인코딩을 여기서 계산을 하게 되고 두 가지의 값을 어텐션의 아웃풋으로 어텐션의 리풋으로 출력을 하게 됩니다. 네, 그리고 디코더 위드 어텐션을 보시면 각각 파라미터는 이렇게 설명이 되어 있고 이 디코더 위드 어텐션에서 아웃풋 캡션 정보가 출력돼야 되기 때문에 복캡 사이즈라는 것도 인풋으로 받아오게 됩니다. 네, 설명드릴 부분은 여기서 디코더 스텝이라는 데서 LSTM 셀을 선언을 하고 워드 임베딩과 인코더 디멘션을 합친 만큼을 인풋으로 받아서 히든 스테이트는 히든 디멘션은 디코더 디멘션으로 이렇게 선언을 하게 됩니다. 그리고 히든 스테이트, 셀 스테이트를 각각 리니어 레이어로 이렇게 선언을 하고 이제 시그모이드 액티베이티드 게이트를 생성할 요 F 베타 레이어 그리고 최종적으로 캡션 정보를 프레딕트할 리니어 레이어를 이렇게 플리 커넥티드 레이어로 선언을 하게 됩니다. 아래쪽에 이제 웨이트 이니셜라이제이션하고 프리트레인 임베딩이 있을 경우 로드하는 부분이고요. 그리고 보실 점은 히든 스테이트를 최초로 선언을 할 때는 이제 인코더의 아웃풋으로 나온 거에 민 값을 히든 스테이트와 셀 스테이트의 인풋으로 넣어서 나오는 H와 C 값을 최초의 히든 스테이트의 값으로 이렇게 출력을 하게 됩니다. 포워드하는 과정을 보시면 아까 윗부분에서
dimension 인코더의 output dimension이 width랑 height가 있는 상태였는데 attention에서 input은 numpixel로 받았었습니다. 그게 이제 여기서 디코더에서 인코더의 아웃풋을 처리를 할 때 이렇게 width랑 height를 합쳐주고 나서 attention을 타게 되기 때문에 attention에서 인코더의 input, 인코더의 아웃풋을 input으로 받을 때는 이 numpixels dimension으로 받았던 거고요. 네, 그리고 여기서 sorting을 caption length 기준으로 sorting을 진행을 하는데 이 부분도 아래쪽에 설명이 나오니까 그때 다시 설명을 드리겠습니다. sorting을 하게 되면 sorting된 indice가 이렇게 아웃풋으로 나오게 되는데 이 값으로 인코더의 아웃풋과 인코더의 캡션 부분도 모두 다 제 소팅을 다시 정렬을 해주는 모습이고요. 네, 그리고 프레딕션과 알파스 요 픽셀 단위의 어텐션 값이죠. 픽셀 레벨에서 어텐션 값인데 두 가지를 일단 빈 값으로 사이즈만 맞춰서 선언을 하게 되고 아래쪽에서 이제 인코더의 아웃풋과 이전 타임 스텝의 디코더의 아웃풋을 받아서 이제 다음 타임 스텝을 프레딕트 하는 과정이 이렇게 포문을 돌면서 진행이 되게 되는데 배치 사이즈 언더바 t라는 것을 여기서 새롭게 정의를 하는데 이게 위에서 소팅 됐던 것을 여기서 소팅한 이유가 여기에 있습니다. 먼저 이미지 별로 캡션 길이가 다 다르기 때문에 이제 거기서 끝난 문장은 다음 프레딕트 다음 단어를 예측할 필요가 없기 때문에 이제 가장 긴 거 기준으로 소팅을 한 거에서 현재 타임 스텝보다 더 큰 애들만 배치 사이즈 언더바 t로 다시 배치 사이즈 언더바 t라는 변수로 저장을 하고 이제 그 값들로 다시 인덱싱을 해서 인코더의 아웃풋과 히든 스테이트 등을 다시 어텐션의 인풋으로 사용을 하는 이렇게 소팅을 해서 인덱싱을 할때 이렇게 배치 사이즈 언더바 t만큼으로 인덱싱을 할 거기 때문에 위에서 캡션 랭스 기준으로 소팅을 했던 거고요. 네, 그러면 이렇게 배치 사이즈 언더바 t로 다시 인덱싱을 해서 게이트까지 계산이 되고 attention weighted encoding의 게이트를 꼽아서 다시 아웃풋 attention weighted encoding을 출력을 하게 됩니다. 그리고 디코드 스텝에서 위에서 LSTM 셀로 선언이 되어 있었는데 이 부분도 역시 임베딩과 attention weighted, word embedding과 attention weighted encoding을 concat해서 input으로 들어가게 되고요. 히든 스테이트와 셀 스테이트가 같이 input으로 들어가서 fully connected까지 탄 값을 phrase로 저장을 하게 됩니다. 이게 time t에서의 phrase이기 때문에 배치 사이즈 언더바 t까지의 time t에서 위에서 빈 리스트로 선언을 했던 prediction의 요 값으로 대체를 하게 되고 알파스도 마찬가지로 이렇게 값을 할당을 하게 됩니다. 이렇게 포문을 다 돌게 되면 위에서 선언했던 토치 제로스의 값들이 모두 다 값이 정해지게 되고 걔네들을 리턴하게 되면 디코더의 아웃풋이 됩니다. 다시 다음에 이제 트레인으로 넘어와서 트레인에는 메인 함수와 그 다음에 트레인 밸리데이트로 되어 있는데 트레인 밸리데이트만 먼저 설명을 드리겠습니다. 이 부분은 네, 아까 모델 부분에서 중요한 부분을 모두 설명을 했기 때문에 좀 빠르게 진행을 하도록 하겠습니다. 네, 이미지 캡션 캡션 랭스가 이제 트레인 로더의 아웃풋으로 이터레이션을 돌면서 디코더의 아웃풋 위에 아까 모델에서 정의한 대로 아웃풋들이 이렇게 출력이 되게 됩니다. 그리고 이 부분도 디플리케이티드 된 부분이라서 수정을 했는데 스코어와 타겟을 이렇게 팩 패디드 시퀀스라는 것을 통해서 값을 이렇게 정리해 주는데 이게 어떤 거냐면 패딩이 있는 데이터이기 때문에 이 패딩 부분을 0이라는 부분이 똑같기 때문에 계속 얘네들로 이제 로스를 계산하거나 이제 성능을 매주하게 되면 좀 원래 성능보다 더 좋게 나올 수 있기 때문에 이 0 패딩된 부분을 지우기 위함입니다. 이렇게 1, 2, 3, 4, 5, 6 이런 값들이 있다라고 하면 얘네가 이제 팩 패디드 시퀀스를 지나게 되면 많은 것부터 이게 세 개, 두 개, 한 개니까 4, 1, 3, 5, 2 그다음 여기는 없으니까 6 이런 식으로 패딩된 부분이 모두 빠지고 이런 리스트로 지정이 되게 됩니다. 이렇게 정리한 스코어와 타겟 값으로 로스를 구하게 되고 논문에도 설명된 부분인데 이제 추가적으로 더블리 스토캐스틱 어텐션이라는 어텐션 레귤라이제이션을 이제 로스에
값을 더해주게 되는데 이 부분 알파 언더바 c는 하이퍼 파라미터 웨이트 값이기 때문에 위에서 1로 선언을 했고 이 뒷부분이 알파스의 디멘션의 1번, 첫 번째 부분이 이제 디코더 캡션 랭스거든요. 근데 이제 알파가 소프트맥스를 소프트맥스 후에 거쳐서 나온 거기 때문에 이미지 사이즈에 픽셀 레벨에서 소프트맥스를 적용했기 때문에 그 부분에서는 합이 1인데 이제 아웃풋 단어에서는 합이 1이 되지 않습니다. 근데 이제 그거를 1로 근접하게 제한을 해주는 것으로 더블 스토캐스틱 어텐션 레귤라이제이션을 사용을 했다라고 논문에서는 설명을 하고 있습니다. 아래쪽은 이제 백프롭을 진행을 하고 그래디언트 클립하는 부분으로 넘어가겠습니다. 밸리데이트 부분도 크게 다를 건 없는데 이제 성능을 매저를 해야 되기 때문에 레퍼런스와 하이퍼테시스를 리스트로 일단 선언을 하게 되고 레퍼런스에는 true 캡션 값, 하이퍼테시스는 이제 프레딕트된 캡션 값으로 캡션 값을 이 리스트에 담게 될 겁니다. 인퍼런스 부분은 똑같이 진행이 되고 아래쪽에서 성능을 매저를 할 때 이제 소팅을 디코더에서 한번 했기 때문에 그 소팅된 인다이스를 다시 가지고 와서 올캡스라는 부분의 인덱스를 다시 지정을 해주는데 네. 메인에서 이 부분을 설명을 안 하고 넘어왔는데 트레인 데이터 로드와 밸리데이션 데이터 로드의 차이가 이 데이터셋에서 있는데 네, 트레인인 경우에는 리턴으로 이미지와 캡션 랭스를 리턴하는데 트레인이 아니라 밸리데이션이나 테스트인 경우에는 올캡션이라는 거를 추가적으로 리턴을 하게 됩니다. 이 올캡션이라는 값은 이미지 하나당 캡션이 여러 개 있고 그 캡션을 하이퍼 파라미터로 다섯 개까지만 사용한다고 지정을 하면 그 다섯 개의 캡션 정보가 모두 저장된 게 올캡션스입니다. 성능을 매저를 하기 위해서 밸리데이션 로더만 이 올캡션스도 같이 로드를 하게 되고요. 걔네들을 다시 소팅된 인다이스를 넣어서 순서를 맞춰주게 되고 이제 아래쪽에서 성능을 매저하게 됩니다. 그리고 코퍼스 블루스코어를 계산을 할 때 얘를 사용을 하게 되는데 하이퍼세스당 리퍼런스가 여러 개, 다섯 개이기 때문에 걔네들을 민해서 계산을 하는 블루스코어를 여기서 계산을 하게 되고요. 그리고 마지막으로 이밸류에이션 부분만 설명을 드리면 되는데 사실 밸리데이트 부분이랑 차이가 없기 때문에 차이가 있는 부분만 네, 설명을 드리겠습니다. 사실 요거 논문에서는 나와 있는 표현은 아니고 이제 이 구현된 코드에서만 사용한 값인데 블루스코어를 매저를 할 때 빔 사이즈라는 것을 하이퍼 파라미터로 사용을 하게 됩니다. 이제 이 부분이 밸리데이트 아까 트레인 코드에 있던 밸리데이트 코드와의 차이점인데 우선 로더를 여기서 배치 사이즈 1만큼으로 테스트할 데이터를 로드를 하게 되고 요 빔 사이즈는 단어 하나하나별로 프레딕트를 할 때 계속 이제 소프트맥스 값이 제일 높은 애를 프레딕트를 할 텐데 이게 간단히 설명을 드리면 이 사이즈 빔 사이즈만큼의 탑 K를 계속 유지를 한 상태로 그 다음 단어까지의 소프트맥스 값을 계속 더하면서 맥스 단어 조합을 찾겠다라는 겁니다. 이 부분만 보시면 되는데 탑 K 스코어를 여기서 최초로 선언을 하고 while 문을 돌면서 이제 탑 K 스코어에 현재 스코어를 계속해서 더해 나가게 됩니다. 이렇게 되면 이제 다음 단어까지 보면서 스코어가 제일 높은 애들을 위에서 빔 사이즈만큼 탑 K 개수만큼 찾게 됩니다. 네, 이 부분 네, 이 부분에서 이제 완성된 엔드가 나와서 완성된 문장을 complete indice에 저장을 하게 되는 부분이고 그 부분만큼 빔 사이즈를 뺀다라는 코드고요. 탑 K 부분이 있었는데 잠시만요. 네, 이 부분에서 첫 스텝에서는 이렇게 탑 K계의 이제 그 위에서 더한 요 스코어 값 기준으로 탑 K 개만큼을 계속해서 저장을 하게 되는 거고 이제 처음에는 똑같으니까 스텝 1 사이즈를 이제 if 문으로 구분을 해둔 상태입니다. 네, 이 true와 true는 이제 가장 큰 거니까 내림차순으로 정렬을 할 건지 소팅을 할 건지 말 건지의 여부를 이제 인풋으로 받고 있는 모습이고요. 아래쪽에서 문장이 완성되지 않은 프레딕트 값은 계속해서 이제
이터를 도는 모습입니다. 이 스텝 사이즈가 50이 넘으면 자동으로 브레이크 되게 되어 있는데 이 부분은 이제 지정한 하이퍼 파라미터라서 뭔가 바꿀 수 있는 값이라고 생각이 됩니다. 아래쪽에서는 이제 프레딕트 된 값으로 스타트, 엔드, 패드 부분을 빼고 나서 문장을 완성하는 부분이고요. 네, 이렇게 완성된 리퍼런스와 레퍼런스와 하이퍼세스로 동일하게 블루스코어를 계산하고 있는 모습입니다. 마지막으로 설명드릴 게 caption.py인데 이 부분은 네, eval.py와 같기 때문에 넘어가면 될 것 같습니다. 이거는 이제 이미지 하나에 대해서 지금 제가 이 이미지를 지정을 했는데 이 이미지 하나에 대해서 모델과 워드맵을 인풋으로 넣어서 아웃풋 이미지가 이렇게 출력된 모습입니다. 이 이미지를 넣었을 때 이제 문장이 생성되고 각 문장 단어에 해당하는 어텐션을 이렇게 출력한 모습입니다. 용기 학생 다 됐나요? 네, 여기까지 설명하면 될 것 같습니다. 네, 아이고 정말 잘했어요. 네, 발표도 너무 잘했고, 네, 준비도 너무 잘해졌네요. 그래서 자, 우리 이제 25분 발표하고 5분씩 질의응답하고 이제 다음 거로 넘어갈게요. So, question. Discord or the paper? Short and tell. 혹시 질문 있는 친구 남겨주시고 아마 조금 오래된 페이퍼라 다들 읽어봤을 거고 혹시 뭐 코드로 봤을 것 같은데 뭐 궁금한 거 있으면은 물어보고 오케이 없으면 우리 다음 발표로 넘어가도록 합시다. 오케이 잘했어요. 자, next presenter is 훈상, 유경 and 희승. The paper title. The image is worth 60 by 60 words. So, Vision Transformer paper. 그렇죠? 그래서 오늘 프레젠터 누가 하시죠? 두 번째 페이퍼. 윤은성 네, 학생이 교수님. 진행합니다. 아, 예, 네, 교수님. 발표는 제가 진행하도록 하겠습니다. 네, 진행해 주시기 바랍니다. 그 25분 맞춰주세요. 지금 혹시 화면 잘 보이십니까? 잠시만요. 안 보이네요. 저만 안 보이나? 아, 보입니다. 네. 시작합시다. 네, 그럼 발표 진행하도록 하겠습니다. Hello, my name is Yunsan, and I'd like to start my presentation about Vision Transformer. The table of the content is as follows, and what we want to deliver specifically is that the information about the method is now prevalent in the internet and the lecture of this course, so we will mainly focus on other parts of the VAT paper. And the content will be delivered with same order with the paper. In the introduction part, there was some background of the paper that the self-attention-based models such as transformers use mostly in NLP, and their benefit was computational efficiency and scalability. But in computer vision, that convolutional architecture remained dominant, that there has been attempts to use the self-attention, but not the transformer itself. So Vision Transformer used the transformer directly on image data set. And in the related work section, that there was the other attempts to use the self-attention in vision, so such as naive approach using the pixels. And the most similar approach was on this paper called the undo relationship between self-attention and convolutional layers. That they use the 2x2 size patches and apply full self-attention. And the difference between the VAT was that they used a small resolution image and no pre-training. So in the method part, they tell us about the how VAT works, and it is very similar with the original transformer and just make the images applicable to transformer. To do this, input and the CLS token and position embedding has to be changed. That because of the time, I will tell a little about the input that transformer use the 1D sequence of token embedding since it is applied to the NLP, but vision transformer uses a 2D image patch flattened to one dimension patch embeddings.
So in the experiment part, the data set of ImageNet and the ImageNet 21K and JFT was used, and models such as the VAT base, large, huge, based on the, depending on the size of the model. And to compare, the baseline CNN was, a baseline CNN of BIT was chosen. In the first experiment, they wanted to figure out how does it perform better than the baseline, which is the CNN. So they compared with VAT and the state-of-the-art CNN. So if you see the table that in the red boxes that the VAT pre-trained on JFT outperforms in all the tasks with less resources. And in the second experiment, that since the VAT has a fewer inductive bias for vision than ResNet, they wanted to know how crucial is the data set size. So they pre-trained the VAT models on increasing size of the data sets. That I find out that more data sets for pre-training had a high performance and less data set was kind of harmful. And again, they changed the proportion of the same data set and had the same result of good performance in large data set. In the third experiment, they wanted to figure out whether the VAT was cost effective. And the answer was yes, that vision transformer dominated the ResNet on the performance and computational trade-off. And finally, they inspected the vision transformer whether their intention was rightfully. In the experiment part, they inspected the vision transformer, and in the fourth experiment, they visualized the position embedding. So, and find out whether the position embedding was well trained, that closer patches tend to have similar position embeddings. And also, they wanted to figure out whether the multi-head attention integrated the information across the entire image and find out that attention distance increased with network depth that VAT looks and attends globally, like CNN. And this is all for my presentation, and thank you for listening. 네, 오케이. 바로 우리 코드 리뷰로 넘어갑시다. 오케이. 네, 바로 코드 리뷰 진행하도록 하겠습니다. 저희는 비전 트랜스포머에 대해서 앞서서 발표를 진행을 했었고요. 저는 코드 리뷰를 맡은 이유경이라고 합니다. 오늘 컨텐츠는 VIT에 대해서 간단하게 오버뷰를 진행한 다음에 코드 리뷰를 하고 MNIST 데이터셋에 대해서 VIT 트레이닝을 하는 과정으로 진행을 할 예정입니다. 해당 코드는 좀 돌려보시기 쉽게 하는 게 더 좋을 것 같아서 구글 드라이브에 클릭해보시면 콜랩으로 여실 수 있습니다. 제가 오늘 사용한 코드는 이 코드 레퍼런스에 있는 내용들을 조합해서 구현을 한 코드이고요. VIT를 다시 한번 살펴보면 VIT는 세 가지의 특성을 가지고 있습니다. 먼저 트랜스포머의 인코더 아키텍처만 가지고 와서 사용을 하는 모델임을 확인할 수가 있습니다. 그렇기 때문에 바닐라 트랜스포머처럼 인코더 디코더 구조를 가지고 있지는 않은 상태이고 두 번째로는 이미지 데이터를 텍스트와 같은 시퀀스로 다루는 것이 특징점 중의 하나입니다. 하지만 실제로 생각을 해보면 이미지 데이터를 시퀀스로 다루기 위해서는 대부분 픽셀와이즈로 해당 인풋들을 관리해야 할 수밖에 없었는데 해당 모델에서 VIT에서는 이 이미지를 전부 다 픽셀 단위로 확인을 하지 않고 패치 유닛으로 나눈 다음에 이를 인풋의 시퀀스로 받아들이고 있는 작업이 기존 모델들과의 가장 큰 차이점이라고 할 수 있습니다. 그리고 기존 모델 트랜스포머에서는 사실 CLS라는 토큰을 사용하지는 않는데요. 트랜스포머 인코더만을 사용한 버트 모델에서 나오는 클래스 토큰인 CLS를 동일하게 적용하고 있습니다. 이제 코드 리뷰에 대해서 진행을 하도록 하겠습니다. 코드 리뷰 중에서도 기존 코드, 오피셜한 코드 같은 경우는 오피셜 코드에서는 뭐 토치 트랜스폼 같은 거나 아니면 뷰를 이용해서 텐서를 조작을 하고 있는데 제가 참고한 코드에서는 이 INOPS라는
INOPS라는 그 라이브러리를 사용을 해서 지금 텐서 조작을 조금 더 용이하게 하고 있어서 해당 부분을 그대로 차용했습니다. 먼저 그 VIT 설명에 앞서서 텍스트와 이미지를 살짝 비교를 해보았는데요. 저희가 MNIST 데이터를 사용을 해서 VIT 코드 리뷰를 진행할 예정이기 때문에 소치에서 불러올 수 있는 위키텍스트2를 불러왔습니다. 지금 보시는 것처럼 위키텍스트2를 가지고 와서 뭐 트레인과 밸리드 그리고 테스트 데이터로 나누어 줄 수가 있고 텍스트 데이터에서 가장 중요한 것은 저희가 눈에 보는 이러한 텍스트 데이터를 컴퓨터가 알아들을 수 있는 형태인 숫자값으로 바꿔줘야 되기 때문에 항상 전처리를 위한 토크나이저라는 것이 항상 필요하게 됩니다. 그리고 토크나이저에서는 이 보캡이라는 단어를 어떻게 관리하느냐가 또 중요하기 때문에 지금 보시는 것처럼 데이터셋을 다이렉트리하게 사용할 수 있는 게 아니라 토크나이저와 보캡이라는 것을 정의한 다음에 사용을 해야 우리가 원하는 형식으로 학습을 진행할 수 있다고 생각을 할 수가 있고요. 그리고 여기서 데이터 프로세스라는 부분에서 아까 말한 기존의 로우 텍스트 데이터 자체를 어떤 식으로 토크나이즈를 하고 이제 보캡으로 싼 다음에 마지막에 토치점 텐서인 숫자값으로 바꾸어줘서 모델이 알아들을 수 있는 형태로 나타내는 모습을 보여주고 있습니다. 그러면 간단하게 이 테스트 이터레이션을 프린트해보면 실제로 저희가 아는 텍스트 데이터가 그냥 이제 텍스트 형식으로 들어와 있는데 이 데이터를 프로세스를 진행을 하게 되면 결국에 텐서 형태의 숫자값으로 인풋이 바뀌어 있는 것을 확인할 수 있습니다. 이렇게 바뀐 인풋을 트랜스포머에서 받아들이는 것이 바닐라 트랜스포머에서 사용했던 인풋을 처리하는 방식이고요. 두 번째는 이미지 익스잼플을 좀 살펴보면 저희가 오늘 사용할 MNIST 데이터셋 같은 경우는 바로 이제 토치 데이터셋을 사용을 해서 불러올 수가 있고 이 데이터셋을 바로 프린트를 해보면 저희가 별도의 작업이 필요 없이 RGB의 값으로 만들어져 있는 숫자값이 이미 들어와 있는 것을 알 수가 있습니다. 따라서 이런 값들의 전처리가 필요하지 않은 상태인데 이 값들을 다이렉트리하게 사용을 4라는 이렇게 큰 이미지로 받아들이는 것에는 여러 가지 문제점이 있기 때문에 VIT에서는 해당 문제를 패치 단위로 잘라서 사용을 하고 있습니다. 이게 어떠한 문제를 야기를 할 수가 있냐면요. 원래 기존 모델 같은 경우는 셀프 어텐션 연산을 이용을 해서 기존에 있는 CNN의 어텐션을 더 추가를 한다거나 아니면 더 성능을 높이는 식으로 코드를 작성을 하고 논문을 만들었다면 사실 픽셀 단위로 셀프 어텐션 연산을 하게 되면 연산량이 기하급수적으로 늘어난다는 문제점이 있습니다. 그렇기 때문에 전체 이미지를 픽셀화이즈로 셀프 어텐션을 태우는 것은 사실상 말이 안 되는 이야기라서 전체 이미지를 셀프 어텐션을 태울 대상 자체를 픽셀이 아니라 패치 단위로 바꾸게 되면서 기존의 트랜스포머 구조를 그대로 사용할 수 있게 된 것이 가장 큰 포인트 중에 하나이고요. 논문에서 나오는 수식과 클래스를 하나씩 매칭시켜가면서 리뷰를 진행하려고 합니다. 가장 중요한 첫 번째 클래스는 패치 임베딩이라고도 할 수 있고 이미지 임베딩이라고도 할 수 있는 첫 번째 인풋 단계입니다. 인풋으로 들어오는 데이터셋을 적절하게 패치 단위로 나눈 다음에 리니어 프로젝션 오브 플랫텐드 패치를 한 다음에 이제 각각 패치의 임베딩이 생길 것이고 트랜스포머에 태우기 위해서는 포지션 임베딩이 함께 필요하기 때문에 이 두 가지 임베딩을 각각 구한 다음에 더하는 작업을 이제 이미지 임베딩에서 진행하도록 하겠습니다. 페이퍼에서 확인해보면 저희가 결국에 만들어야 할 이 벡터 자체는 Z0라고 하는 것을 만들어야 되기 때문에 forward를 타서 나오는 이미지 임베딩의 가장 마지막 아웃풋은 이 Z0와 동일하게 됩니다. 그러면 이제 하나씩 살펴보도록 하겠습니다. 먼저 initialize 부분에서는 제가 아까 말씀드린 것처럼 텐서의 오피셜 코드나 혹은 다른 unofficial 코드들에서는 토치점 뷰라는 메서드를 사용을 해서 텐서를 조작을 하고 있는데 이게 아무래도 직관적이지 않다 보니까 해당 코드에서는 INOPS에서 나오는 rearrange를 사용을 해서 텐서를 조작을 하고 있고 제가 사용을 해보니까 좀 편리한 것 같아서 이 부분도 참고하시면 좋을 것 같습니다. 먼저 여기서 들어오는 이 배치, 채널 그리고 width랑 width 같은 경우는 width랑 height 같은 경우를 이제 논문에서 말하는 형식대로 바꿔주는 과정을 먼저 리어레인지를 통해서 진행을 하게 됩니다. 이렇게 진행된 리어레인지에다가 이제 리니어 프로젝션이 필요하게 될 텐데요. 리니어 프로젝션에서 디멘전을 확인을 해보면 인풋 채널 그리고 패치 사이즈 곱해서 나오는 인풋으로 넣었을 때 저희가 예상한 임베딩 디멘전으로 프로젝션 시켜주는 게 가장 첫 번째 진행하는 작업입니다.
그 다음에 클래스 토큰이라는 것이 필요할 텐데요. 이 클래스 토큰 같은 경우는 기존의 이미지에서 얻을 수 없는 값이기 때문에 클래스 토큰은 따로 정의한 다음에 랜덤하게 처음에 인풋을 만들어주고 동일하게 임베딩 디멘전을 유지하는 것을 확인할 수가 있습니다. 그 다음은 이제 패치의 개수에 대해서 얘기를 하는 건데 이미지 사이즈가 주어졌을 때 저희가 원하는 패치 사이즈에 맞게 각 값을 자르게 되고 이 값은 논문에서 앞서서 얘기했던 수식과 동일한 사이즈로 나눠주는 것을 해당 코드에서 확인할 수가 있습니다. 그리고 이제 포지션 임베딩에 대해서 정의하는 부분인데 포지션 임베딩 같은 경우는 잘 생각해보면 단순히 1, 2, 3, 4, 5, 6, 7, 8, 9라는 포지션만 파악해야 되는 것이 아니라 이 클래스 토큰에 대한 추가적인 포지션도 같이 고려해야 되기 때문에 지금 여기서 파라미터를 정의할 때 토치에다가 n patches plus 1을 하고 있는 것을 확인할 수가 있고 동일하게 더해줘야 되기 때문에 임베딩 디멘전은 지속적으로 맞추고 있는 모습을 확인할 수가 있습니다. 포워드 함수를 봤을 때 x라는 이미지 인풋이 들어왔을 때 이 네 가지의 값을 정의를 할 수가 있게 되고요. 아까 정의한 rearrange에 따라서 이 값들을 한번 태우게 되면 텐서가 조작되게 되고 리니어 프로젝션을 통해서 만들어진 이 X값은 실제로 나오는 이미지 임베딩입니다. 그렇기 때문에 저희는 클래스라는 토큰에 배치 단위로 여러 번 리피트를 진행한 다음에 이 배치 단위의 데이터와 배치 단위의 이미지 임베딩을 컴캣하는 형식으로 만들어 주어서 지금 여기까지 나온 이 X라는 파트는 이 Z0에서 나오는 여기 X클래스부터 이 P의 N의 E까지 나오는 이 부분을 의미를 합니다. 그 다음에 여기 이렇게 나온 이미지 임베딩, concatenate all 임베딩에다가 이제 포지션 임베딩을 다 더해준 다음에 나오는 마지막 아웃풋이 저희가 인풋에서 사용할 이미지 임베딩의 아웃풋 값이 됩니다. 그래서 클래스를 하나 정의를 하고 나면 하나의 데이터에 대해서 실제로 정확하게 잘 워킹하는가에 대해서 이그잼플을 찍어놓은 상태이고요. 이 이그잼플 같은 경우는 데이터를 하나만 불러왔을 때 배치를 고려할 수가 없기 때문에 언스키즈를 해서 배치가 1인 데이터로 만들어준 상황이고 이 임베딩에 이렇게 만들어준 샘플 이미지에다가 이미지 임베딩을 태우게 될 경우에는 다음과 같은 임베딩 쉐이프를 가지게 되는 것을 확인하실 수가 있습니다. 그 다음은 인코더 파트인데요. 인코더 파트는 트랜스포머 연산을 그대로 사용하고 있기 때문에 멀티헤드 어텐션은 기존에 있는 오리지널 트랜스포머와 동일합니다. 다만 이 멀티헤드 어텐션 내부에 있는 스케일드 프로덕트 어텐션 같은 경우는 해당 코드에서 사용할 때 고려해줘야 될 부분들이 임베딩 디멘전만 잘 맞춰주면 되는 상황이기 때문에 하나씩 또 정리를 하면서 진행하도록 하겠습니다. 두 번째로 소개할 클래스 같은 경우는 멀티헤드 어텐션 부분이고요. 여기서는 이제 들어오는 패치들에 대해서 멀티헤드 어텐션을 구하고 이 멀티헤드 어텐션은 N개의 헤드로 이루어져 있기 때문에 하나의 헤드는 스케일드 더 프로덕트 어텐션을 진행하는 모습을 보인다는 것을 다들 알고 계실 거라고 생각을 합니다. 그래서 여기서 먼저 임베딩에 대해서 기존에 앞에서 이미지 임베딩으로 만들어왔던 디멘전과 똑같은 것을 받아올 수 있도록 만들어주고 헤드의 개수를 몇 개로 설정할 것인가에 대해서 넘헤드에서 정의를 할 수가 있습니다. 그다음은 그 스케일드 더 프로덕트 어텐션에서 가장 중요한 파트 중에 하나인 우리가 구한 이 값을 스케일링하는 팩터에 대해서 구하는 값인데요. 전체 디멘전이 풀 디멘전이 있을 때 헤드 개수에 따라서 나눠주고 이 값을 루트 값을 씌워서 나오는 이 스케일링 팩터인 이 값이 실제로 디멘전 나오는 아웃풋 값을 나누어주는 값이라고 생각을 하시면 되고 해당 스케일링 팩터에 대한 설명은 오리지널 attention is all you need 페이퍼를 읽어보시면 확인을 하실 수가 있습니다. 그 다음에는 이제 인풋으로 들어가게 되는 쿼리키 밸류에 대해서 정의를 할 텐데요. 쿼리키 밸류 같은 경우는 임베딩 디멘전이 들어왔을 때 이 임베딩 디멘전에 대해서 리니어 프로젝션을 하는 형식으로 정의가 되는 것을 확인할 수가 있습니다. 그 다음에 드랍아웃 같은 경우는 어텐션에서 사용하는 드랍아웃을 의미를 하고 있고 드랍아웃 레이시오에 따라서 결정되는 모습을 보여주고 있습니다. 그리고 마지막에 나오는 이 리니어 같은 경우는 마지막에 헤드별로 나오는 모든 어텐션에 대한 값을 다 컨캡한 다음에 지나게 될 리니어 프로젝션 파트입니다. 그래서 포워드 값을 좀 살펴보면 인풋으로 들어오는 쿼리키 밸류의 사이즈가 어떤 식으로 변하는지를 찍어보는 게 좋을 것 같아서 처음에 인풋으로 들어오는 쿼리키 밸류를 리니어 레이어에 태웠을 때 오리지널 QKV 사이즈에 대해서 이제 프린트를 해두었고요. 그 다음에 가장 중요한 파트가 지금 해당 설명드릴 파트가 될 텐데 트랜스포머에서 가장 중요한 것 중에 하나는 이 Q와 K를 곱하는 매트릭스 멀티플리케이션을 하는 이 과정이 가장 중요합니다.
이렇게 행렬곱 연산을 수행하기 위해서는 차원이 맞아야 되기 때문에 기존에 들어온 사이즈를 우리가 원하는 형태로 텐서를 잘 조작해야 Q와 K를 정확하게 곱할 수가 있기 때문에 다음과 같은 작업을 한다라고 이해를 해주시면 되고, 원래 같은 경우는 토치에 대해서 퍼뮤테이션을 진행하지만 이 리어렌지를 사용을 하면 눈에 보기 쉽게 텐서를 조작할 수 있다는 장점이 있습니다. 그렇게 해서 이제 퍼뮤테드 QKB 사이즈에 대해서도 프린트를 해보실 수가 있고요. 그 다음에 결국 제일 중요한 거는 스케일드 더 프로덕트를 진행하는 파트이기 때문에 Q와 K에 대해서 맵뮤를 진행해서 웨이트를 구하게 되고, 저희가 이 웨이트에다가 스케일링 팩터를 곱하는 식으로 웨이트에다가 이제 스케일링 노멀라이즈를 진행을 해주는데요. 여기서 이걸 곱하는 이유는 제가 애초에 정의를 할 때 마이너스 0.5로 해놨기 때문에 이제 곱하면 바로 나누어지는 값으로 사용을 할 수가 있습니다. 그 다음에 소프트맥스를 태워야 이를 어텐션이라고 부를 수 있는데요. 이렇게 나오는 웨이트를 마지막 디멘전에다가 소프트맥스를 걸어주어서 어텐션 스코어를 구할 수 있게 되고, 이 어텐션에서 몇 개의 드랍아웃을 통해서 마지막 파이널 어텐션을 구할 수 있게 됩니다. 그렇게 했을 때 어텐션의 사이즈가 어떻게 되는지를 또 한번 체크를 해보실 수가 있고요. 그 다음에 가장 중요한 파트 중에 하나가 이제 어텐션의 값을 구했으니 컨텍스트 벡터를 구하는, 이제 어텐션 밸류를 구하는 작업이 필요합니다. 그래서 attention 값에다가 우리가 앞서서 정의해놓은 v에 대해서 맵뮤를 또 한 번 더해주면 context라는 이 variable이 완성이 되게 되고, 이렇게 만들어진 텐서는 다시 그 모델을 태우기 똑같은 모델이 태울 수 있는 형태로 바꿔주는 작업이 필요하기 때문에 다시 한번 텐서를 조작하는 이 rearrange 과정을 거쳐야 됩니다. 이렇게 해서 최종적으로 만들어진 컨텍스트 벡터의 사이즈가 어떻게 되는지를 또 한 번 더 찍어보실 수가 있고, 마지막으로 이렇게 나오는 모든 텐서들에 대해서 리니어 프로젝션을 진행한 다음에 이것에 대해서 아웃풋을 찍어보는 그런 함수로 구성되어 있습니다. 여기서도 테스트를 한번 해보실 수가 있는데요. 쿼리티 밸류가 다음과 같이 오리지널에서 들어오게 된 다음에 퍼미티드 돼서 나오는 값, 그 다음에 어텐션에서 어떻게 바뀌는지, 그리고 컨텍스트 벡터 사이즈가 어떻게 되는지에 대해서 변화를 확인하실 수가 있고, 지금 여기서는 제가 넘버 헤드를 4로 지정을 해놨기 때문에 여기서 4라는 값들이 들어오고 있는 것을 확인하실 수 있습니다. 그 다음은 이제 그 어텐션을 다 거친 다음에 MLP 블록을 지나게 되는데요. 이 MLP 레이어 같은 경우는 사실 굉장히 간단한 형태이기 때문에 간략하게 설명을 하도록 하겠습니다. 인풋으로 들어오는 임베딩 디멘전이 있을 때 우리가 원하는 히든 스테이트 사이즈로 바꿔주기, 히든 디멘전 사이즈로 바꿔주기 위해서 포워드에다가 어텐션 디멘전을 곱하는 형식으로 첫 번째 리니어 레이어를 거치고, 두 번째 이제 드랍아웃을 해주고, 그 다음에 마지막 리니어 레이어를 통과하는 형식으로 진행을 하고 있습니다. 그래서 포워드를 살펴봤을 때 첫 번째로 이 리니어 레이어를 X라는 값을 넣어서 먼저 리니얼라이제이션을 하고, 그 다음에 갤루 펑션을 통해서 액티베이션을 걸어주는데요. 여기서 갤루를 사용하는 것이 기존과 조금 다른 부분이고, 이 갤루라는 것은 가우시안 에러 리니얼 유닛이라는 액티베이션 펑션입니다. 이 액티베이션 펑션에 대해서 간략하게 앞서서 설명을 드리면, 기존의 이제 트랜스포머 모델은 이제 CNN과 달리 갤루라는 액티베이션 펑션을 사용하게 되는데요. 저희는 렐루라는 펑션을 더 잘 알고 있을 텐데, 이 렐루 같은 경우는 사실 음수값에서는 업데이트가 일어나지 않는다는 차이점이 있습니다. CNN에서는 사실 필터를 이용을 해서 깊게 모델을 학습하다 보면 이런 부분에서 문제가 발생하지는 않는데, 어텐션을 계속 구하다 보면 어텐션은 비교적으로 이런 음액값에서도 정보를 받아들여야 하는 문제가 생기기 때문에 그라디언트 업데이트를 위해서 갤루 함수를 사용해서 음의 값에서도 업데이트를 진행할 수 있는 액티베이션 펑션을 사용했다는 차이점이 있습니다. 그렇기 때문에 트랜스포머에서는 이 갤루를 사용하고 있고, 비전 트랜스포머에서도 이를 그대로 사용하는 모습을 확인을 하실 수가 있습니다. 추가적으로 이 갤루 펑션을 타고 난 다음에 드랍아웃을 걸어주고, 마지막에 아웃풋 레이어 같은 경우는 액티베이션 펑션을 사용하지 않기 때문에 리니어 레이어만 통과한 다음에 리턴 값을 내고 있다는 것을 또 확인하실 수가 있습니다. 이렇게 저희가 트랜스포머 각각의 파트에 대해서 클래스로 정의를 내렸고요. 하나의 인코더 블락이 L개가 있어야 트랜스포머 인코더 레이어를 만들 수가 있는 건데, 인코더 블락을 통해서 기존에 저희가 만들었던 함수들을 뭉쳐보도록 하겠습니다. 그러면 제가 지금 소개할 이 클래스는 인코더 블락이라는 클래스이고요. 우리가 잘 만들어 놓았던 멀티헤드 어텐션과 MLP 블락을 불러오는 형태를 가지고 있고요.
추가적으로 확인을 했을 때는 레이어 노멀라이제이션을 두 번 수행하기 때문에 레이어 노멀라이제이션에 대해서 두 개를 정의를 하였습니다. 그렇게 했을 때 굉장히 간단하게 첫 번째 이 문제에서 확인해 봐야 될 것은 레지듀얼 커넥션이 두 번이 존재를 하고 이 레지듀얼 커넥션이 어디에서 오느냐를 잘 확인을 해 봐야 되는데요. 첫 번째는 인풋에서 한 번 오고 있고 두 번째는 이 멀티헤드 어텐션을 거친 이 그 거치고 나서 그 레지듀얼 커넥션이 진행된 이후에 한 번 더 인풋을 받아서 레지듀얼 커넥션을 진행하고 있습니다. 그래서 이것도 코드에 그대로 반영이 되어 있는데 첫 번째로 들어오는 인풋인 X, 인풋 1을 X라고 지정을 한 다음에 노멀라이제이션을 하고 멀티헤드 어텐션을 수행한 다음에 첫 번째로 받아들였던 이미지 인풋에 대해서 레지듀얼 커넥션을 진행을 하고요. 두 번째는 이렇게 나와서 만들어진 X값을 다시 인풋 2라고 지정한 다음에 노멀라이제이션과 MLP를 통과를 해서 레지듀얼 커넥션을 진행해서 결국에 아웃풋으로 나오는 X값을 정의를 하고 있습니다. 쭉 이제 텐서 쉐입에 대해서 지속적으로 찍고 있고 이것도 한 번씩 확인해 보시면 좋을 것 같습니다. 이제 비전 트랜스포머라는 클래스를 다시 한번 정의를 할 텐데요. 이 클래스를 정의를 하는 이유는 결국 이렇게 만들어진 인코더 블록을 여러 개 쌓아야 트랜스포머, 비전 트랜스포머가 완성될 수 있기 때문에 다음과 같은 클래스가 필요한 상황입니다. 그러면 저희가 기존에 있었던 이미지 임베딩이라는 클래스를 사용을 하고 만들어두었던 인코더 블록을 nn.modulist를 통해서 여러 개 인코더 모듈로 만드는 과정이 필요합니다. 즉 이미지가 mnist 이미지가 하나 들어왔을 때 이미지에 대해서 임베딩을 진행을 하고 트랜스포머 모듈을 여러 번 거쳐서 나오는 식으로 그리고 마지막에 클래시피케이션 헤드도 가지고 있는 형식으로 만들어 보도록 하겠습니다. 앞서서 만들어 두었기 때문에 self.embedding 모듈이라는 것을 하게 되면 저희가 만들어준 이미지 임베딩을 잘 통과하는 형식을 확인을 할 수가 있고요. 두 번째 파트에서는 트랜스포머 인코더인데요. 이 인코더 같은 경우는 인코더 레이어의 개수만큼 인코더 블록을 반복하는 형식으로 모듈 리스트를 구성했기 때문에 이것만 통과를 해도 여러 번 거치게 되는 것을 확인을 할 수가 있습니다. 즉 이렇게 만들어진 것은 어텐션이 각각의 인코더 레이어 하나하나씩마다 나오는 값들을 어텐션스라는 데다가 어펜드를 진행을 하고 있고 각각 인코더에서 나왔던 어텐션들을 전부 다 이 리스트에서 확인을 할 수가 있습니다. 네, 1분 남았습니다. 그리고, 네, 클래시피케이션을 통해서는 이렇게 CLS 토큰 아웃풋을 전부 다 가지고 오는 과정 그리고 클래시피케이션 헤드 노멀라이제이션을 진행을 해서 아웃풋을 뽑아주는 형태이고요. 사실 이 밑에 나오는 트레이닝 루프 같은 경우는 굉장히 정형화된 거기 때문에 따로 설명을 진행하지 않도록 하겠습니다. 확인을 해보시면 밸리데이션 테스트를 진행했을 때 93% 정도가 나오게 되는데요. 저희가 이제 컨볼루션 연산이랑 좀 비교를 해보려고 레즈넷을 가지고 와서 실험을 진행을 했고요. 레즈넷은 0.98 정도의 성능을 가지고 있습니다. 즉 굉장히 작은 데이터셋에서는 좋은 성능을 훨씬 더 레즈넷에서 좋은 성능을 가지고 있기 때문에 이 인덕티브 바이어스 그리고 모델 스트럭처나 노멀라이제이션에 대해서 한번 읽어보시면 좋을 것 같습니다. 네, 여기까지로 마무리하도록 하겠습니다. 혹시 질문 있으시면 질문 남겨주시면 답변하도록 하겠습니다. 오케이, 너무 잘했습니다. 혹시 질문 있으신 분들 질문 좀 해주세요. 우리 그냥 지령부터 한글로 합시다. 한글로 합시다. 제가 궁금한 게 하나 있는데 이게 많이 이제 구현을 해보다 보면 CNN이랑 지금 레스넷이랑 VIT 지금 이미지 클래스피케이션 비교해본 거 너무 신기한데 이게 사실 그 모델 파라미터랑 속도가 좀 재보면 어때요? 레스넷 1호2 모델이랑 지금 VIT 모델 재보면 속도랑 파라미터가 어땠어요? 지금 사실 네. 아, 네. 네, 그러면 희승님부터 먼저 답변을 해주시면 제가 그 다음에 답변하겠습니다. 네, 답변해드리겠습니다. 저희가 이제 컨볼루션 모델 하나 가져왔는데 이제 그냥 모델에서 이제 레스넷 152x4를 이제 써서 그냥 그 모델을 그냥 단순하게 비교하기 위해서 이제 가져온 모델인데 아무래도 이제 레스넷 152가 파라미터가 대략 5천만 개 정도 되다 보니까 한 에포크를 학습하는 것 자체도 한 1분 이상 가량 쭉 GPU 환경에서도 한 1분 정도 소요되는 것을 확인할 수가 있었습니다. 네, 그래서 이제 그 차이점으로 이제 컨볼루션 아무래도 이제 컨볼루션 모델이 필터나 아니면 그런 이제 필터나 뎁스 같은 게 이제 많고 이제 VIT 모델은 뭐 어텐션이 상대적으로 이제 병렬적으로 이제 진행이 되기 때문에 좀 아무래도 비전 트랜스포머가 좀 더 연산적으로 좀 빠르다 그렇게 생각을 하였습니다. 오케이. 감사합니다.
이게 얘도 개인적인 질문이긴 한데 혹시 뭐 다른 친구들이 답변해도 좋아요. 그러니까 저도 이게 좀 항상 이 부분에 대해서 명확하게 좀 궁금했는데 사실 컨볼루션의 커널을 곱하는 것도 실제 구현상으로는 큰 매트릭스, 스파스 매트릭스 멀티플리케이션으로 구성이 되잖아요. 사실 우리가 진짜 그 밑으로 들어가 보면 근데 VIT도 어쨌든 그 매트릭스 멀티플리케이션의 관점에서 빠르다고는 하는데 사실 CNN 자체가 뭐 매트릭스 좀 더 클 수 있죠. 스파스 매트릭스 멀티플리케이션이니까 사실 같은 파라미터면 좀 더 빠른 게 맞을 것 같은데 왜 트랜스포머 블락이 쓰면 같은 파라미터도 더 빠를까요? 혹시 뭐 지금 발표했던 친구나 혹시 다른 학생들 중 혹시 이거 아는 친구 있어요? 혹시 그 질문 하나 다시 한 번만 말씀해 주실 수 있나요? 네. 그 방금 말한 게 그 셀프 어텐션 모듈이 큰 라지 스케일 매트릭스 멀티플리케이션으로 되니까 사실 좀 더 빠르다라고 알려져 있고 실제로도 빠르잖아요, 트랜스포머가? 네, 맞습니다. 근데 그 CNN 자체도 생각해보면 사실 뭐 진짜 우리가 그 밑에 뭐 파이토치 같은 거 CNN 모듈 불러오면 밑에서는 스파스한 매트릭스로 만들어져서 그 매트릭스 고부로 구현이 되잖아요. 사실 포문 도는 게 아니고 네, 맞습니다. 그 관점에서 사실 CNN이 스파스 매트릭스니까 스파스 매트릭스 곱이 훨씬 더 빠를 것 같은데 그리고 훨씬 더 패럴라이즈도 더 잘 될 것 같은데 왜 트랜스포머 구조가 더 빠를까가 조금 네, 저 개인적으로 너무 궁금했어요. 그 정확한 건 아니고 그냥 제 생각을 공유 드리자면 결국 그 셀프 어텐션 연산 자체가 빠르다고 저는 생각을 하지는 않고 여기서 핵심은 패치 단위로 나눠서 계산하는 게 다른 것 같습니다. 픽셀 단위로 똑같은 연산을 수행하게 되면 저는 VIT를 쓸 수가 없다라고 생각을 하고 있기 때문에 컨볼루션이 더 빠르다고 생각하는 게 맞는 것 같고요. 네, 그래서 패치 단위로 나누는 여기서 좀 다른 논문에 비해서 속도가 더 좋아지지 않았나라고 생각하고 있습니다. 생각해 볼 만한 것들이 있을 것 같아요. 그리고 또 뭐 하나가 또 하나는 이제는 뭐 VIT 모델, 트랜스포머 기반 모델들이 GPU를 병렬로 여러 개를 더 쓰면 쓸수록 더 효과적이다라고 알려져 있는데 사실 어떤 논문도 그거에 대해서 명확하게 설명은 해주지 않거든요. 왜 그럴지? 네, 그런 부분들도 혹시 여러분들 혹시 뭐 아는 친구나 아니면 뭐 그러니까 오케이 속도는 맞는데 그럼 굳이 왜 셀프 어텐션 모듈로 갔을 때 멀티 풀 GPU로 썼을 때 더 효과적일까에 대한 고민이 조금 네. 모르겠어요. 사실 네. 또 한번 여러분들 한번 생각해 보면 좋을 것 같아요. 교수님 근데 하나 여쭤보고 싶은 부분이 네네. 있기는 한데 네. 이 뭐 VIT를 읽고 나서 느꼈는데 VIT가 네. 사실 효과적인가라고 생각했을 때 저는 네. 놀랍기는 하지만 컨볼루션 연산에 비해서 더 좋다라고 말하기는 어렵다는 생각을 오히려 더 하게 되었는데 실제로 네. 이 이후에 나온 논문들도 네. 이 모델보다는 CNN 모델을 다시 썼을 때 소타가 바뀐 형태를 많이 보기는 했어서 그렇죠. 사실 네. 네네. 이게 VIT가 좋은 솔루션인지에 대해서는 좀 생각을 해봐야 할 것 같습니다. 네, 맞아요. 그러니까 똑같은 파라미터 아까 말했던 똑같은 레졸루션으로 가면 CNN이 더 좋을 수는 있는데 사실 트랜스포머 이제 VIT를 쓴 이유 자체가 스케일러빌리티 가 있는 거죠. 그러니까 아까 그 발표 때 5분 발표 때 얘기했던 것처럼 데이터셋을 늘리면 늘렸을 때 그 JFT까지 데이터를 썼을 때 사실 CNN 구조보다 훨씬 더 잘 되잖아요. 근데 CNN 아키텍처는 알겠지만 데이터셋을 늘리면 늘릴수록 사실 좋아지는 않거든요. 그러니까 모델 캐패스 자체가 어느 정도 정해져 있거든요. 그래서 그런 측면에 사실 트랜스포머가 좋다라고 하는 거고 제가 지금 논문 제목이 잘 기억이 안 나는데 그래서 이제 아까 지금 리니어 인베딩하는 모듈이 사실 패치로 리니어로 프로젝션 한 다음에 이제 VIT를 돌잖아요. 근데 그 어떤 논문 중에 하나는 제 기억이 안 나네요. 그 VGG 저자분들이 쓰신 논문인데 그러니까 리니어 모듈이 아니라 이미지 자체를 놓고 CNN으로 돌린 다음에 그 레졸루션이 줄어든 CNN 피처로 VIT를 돌리면 훨씬 더 성능이 좋아진다. 뭐 인덕티브 바이어스 문제도 해결되고 훨씬 더 성능이 좋아진다. 뭐 약간 그런 그 뭐라고 하죠? 그런 페이퍼들도 있었거든요. 그래서 그런 것도 한번
보면은 뭐 좀 도움이 되지 않을까 싶어요. 제가 이거 발표하는 동안 논문 제목 올려드릴게요. 네. 네, 봉호 학생, 네, 질문 주십시오. 그 사실은 이거 지금 VIT 발표하신 분들께 이제 질문 드리려고 한 거였는데 제가 네. 이 논문 읽었을 때 그 버트 구조라면은 이제 두 개의 로스를 구하지 않습니까? 하나는 이제 클래시피케이션인데 이제 이미지 클래시피케이션이 아니라 이제 굳이 NLP 쪽에서 트랜스포머 버트를 얘기하자면은 이 두 개의 연결된 문장이 연결된 문장인가 아니면 아닌가 그걸 이제 판단하는 클래시피케이션하고 그리고 이제 다른 로스로는 이제 그 중에서 이제 일부 토큰의 마스킹 처리를 해가지고 이 단어가 진짜 있을 법한 단어인지 아닌지 아니면은 이게 맞는 단어인지 그런 걸 두 개의 그렇게 총 두 개의 로스를 이제 구해서 그 버트라는 모델을 학습시키는 걸 제가 기억하고 있습니다. 그런데 이 VIT에서는 그 학습을 시킬 때 오로지 클래시피케이션이 목적이긴 했어도 이제 그 로스 값을 그냥 그 하나의 이미지를 이제 패치로 분할시켜서 그거를 이제 트랜스포머 구조에 넣으면은 그거를 이제 클래시피케이션 하는 식으로만 이제 그 학습을 시켰습니다. 그런데 만약에 이제 그 NLP 그 버트에서 사용했던 것처럼 일부 특정한 토큰을 마스킹 처리를 해서 그 마스킹한 토큰이 이제 진짜인지 아닌지 그런 걸 이제 판단하도록 이 VIT 모델을 이제 추가적인 학습을 시킨다면은 이 VIT 모델은 좀 더 그 성능 향상이 있을 수가 있겠습니까? 아니면은 뭔가 아니면 다른 이제 이런 클래시피케이션 이외에도 다른 예를 들어서 뭐 세멘틱 세그멘테이션이지 아니면 그런 다양한 분야에도 적용할 수 있는 그런 뭐지 약간 범용적인 모델로 만들 수 있습니까? 아니면 약간 오픈 퀘스천이실까요? 그러면 오픈 케이스가 뭐죠? 아, 오픈 퀘스천이신가요? 뭔가 정답이 정해져 있는 건가요? 예, 정답은 잘 모르겠는데 혹시 네네. 이거랑 관련된 뭐 연구라든지 아니면 뭐 최근에 나온 논문이라든지 아니면은 제가 생각한 그런 아이디어 네. 틀린 건지 제가 생각했을 때 MLM이나 NSP 자체는 언어를 이해하는 오브젝티브 펑션이라서 이거를 적용을 해서 특정 부분에 마스킹을 하고 클로즈드 테스트라고 얘기하는 이 마스킹을 한 다음에 맞추는 이런 거를 수행한 논문을 제가 찾지는 못했는데요. 사실상 이거는 언어를 이해할 수 있는 구조라서 적용한 논문에 대해서는 확인을 하지 못했지만 일부를 마스킹하고 그것에 대해서 피처를 찾아내는 게 이미지에 진짜 도움이 될까라는 거에는 좀 의문을 가지고 있긴 합니다. 이미지는 특징을 뽑아낼 때 컨볼루션 연산에서 가장 중요한 부분을 학습을 하게 되는데 주위의 값들을 보고 특정 부분에 어떤 픽셀의 값을 가질 수 있는지를 찾아내는 것이 정말 글로벌한 피처를 학습할 수 있는가에 대해서 생각했을 때 저는 잘 모르겠다라고 네, 답변을 드릴 수 있을 것 같습니다. 아, 예, 감사합니다. 그 교수님께서 네네. 이메일 그 논문 링크를 올려주셨는데 이게 버트를 이미지에 적용한 거라서 예, 이걸 한번 읽으면서 한번 스스로 답변해 보도록 하겠습니다. 네, 좋습니다. 예, 감사합니다. 예, 감사합니다. 제가 질문에 대해 네. 아, 네. 제가 알기로는 비전 트랜스포머 뒷부분 실험에서 그 자연어 처리 마스크드 랭귀지 모델링을 좀 차용해서 그 이미지의 그 RGB 값을 맞추는 태스크로 조금 변환을 해서 실험을 진행한 걸로 알고 있거든요. 그래서 제가 기억하기로는 VIT 논문에서는 VIT 논문에서 실험했을 때는 성능이 그렇게 좋지 않았다라고 하고 약간 피처워크로 남겨뒀는데 이후에 카카오인가? 카카오에서 관련된 실험으로 좀 좋은 성능을 냈다는 거를 논문으로 퍼블리시한 걸로 기억하고 있습니다. 이 페이퍼인데 그러니까 버트 프리트레이닝 업 이미지 트랜스포머라는 논문인데 저도 사실 맞아요. 봉학생이랑 똑같은 생각을 했었는데 뭐 당연히 이 사람들이 많이 생각했을 것 같아요. 그래서 요 올해 립스일 거예요 아마 그쵸? 올해 뉴스에 서브미션 된 건데 방금 말한 걸 똑같이 하거든요. 그래서 패치 임베딩을 넣었을 때 버트처럼 이게 마스크드 이미지 마스크 패치를 찾아내는 거랑 이제는 이게 이제 원래 이미지에서 그 슈퍼바이즈드 셀프 슈퍼바이즈 학습하는 것처럼 이렇게 셀프 리컨스트럭션으로 디코딩하는 걸 같이 넣어가지고 이렇게 셀프 슈퍼바이즈 학습하는 이런 페이퍼가 있긴 했거든요. 그래서 이거 한번 보시면 좋을 것 같고 그 아까 얘기했던 페이퍼 그러니까 VIT에다가 CNN을 넣었을 때 어떤 효과를 낼 수 있느냐라는 게 이제는 그 유명하신 그 분이죠. 이게 알렉스 도스키, 예. 그 브레인 팀, 그러니까 구글 브레인에 계신 네, 팀에서 이제 나왔던 페이퍼였는데, 이제 요게 바로
아, 얘기가 좀 길어질 것 같은데 결론은 그거예요. 그래서 아까 리니어 인베딩, 그러니까 리니어 프로젝션 모델을 모듈 쪽을 CNN으로 바꾸면은 조금 더 나은 점들이 많이 있다. 뭐 이런 것들을 보여주고, 실제 뭐 재밌는 실험 중에 하나가 뭐 우리가 맨날 CNN 처음 배울 때 뭐 하이러키컬 CNN 모듈들이 나오고 한다 뭐 이런 것들을 배우는데, 실제 VIT에서 배워지는, 그러니까 하이러키컬에 배워지는 피처들은 레벨별로 코릴레이션, 그러니까 레이어, 그러니까 레벨별로 뭐 콜스부터 파인까지 레벨별로 코릴레이션이 CNN 모듈들보다 훨씬 더 깊다. 그래서 예전처럼 그냥 첫 번째 레이어들은 어떤 뭐 엣지들을 배우고 뒤로 갈수록 뭐 세마틱을 배운다, 사실 그런 정도가 아니라 훨씬 더 복잡한 어떤 프로퍼티들을 가진다, 약간 이런 것들을 증명한 페이퍼가 있어요. 그래서 여러분들도 혹시 관심 있으면 한번 읽어보시면 좋을 것 같아요. 남겨드릴게요. 네, 이렇게 너무 잘 준비해줬습니다. 네, 이렇게 질문 없으면 우리 다음 질문, 다음 페이퍼로 넘어갑시다. The next paper is Swing Transformer by 종민, 장원, 봉원. 화면 지금 화면 잘 되고 있죠? 네, 잘 되고 있어요. 네. 예, 소리 잘 들리시고. 네. 지금 그쪽으로 나오나요? 이거 그럼 잠시만요. 비디오 화면. 그 준비하는 동안 다들 너무 잘 준비해서 깜짝깜짝 놀랐네요. 그 뭐야, 발표하실 때 본인 연구실도 같이 좀 얘기해 주세요. 어디과 무슨 연구실 갔는지. 네. 아, 예. 저희 육동석 교수님 연구실에서 음성 처리랑 딥러닝 공부하고 있는 학생들입니다. 저 우종민이 저고요. 그 논문 발표, 그리고 장봉원 학생이 그 소스 코드 리뷰, 그리고 정창현 학생이 주피터 노트북 작성하고 그 실험을 실제로 돌려봤습니다. 아, 그러면 여기 첫 번째 소개 페이지는 넘어가고요. 저희는 스윈 트랜스포머에 대해서 그 발표를 준비해 왔습니다. 왜 안 넘어가죠? 인덱스 has four components and first is members task and second is simple summary of swin and third is method, detailed method and last experiments results. My name is 정민우. Okay, I'm explaining the paper contents and 봉원장 will explain source code. And 창현정 wrote Jupyter Notebook and ran the experiment. Simple summary of Swin is like this. Linear complexity by image size. Use shifted windows and self-attention. And achieve better accuracy time trade-off. Make general purpose backbone for classification or object detection or segmentation. Whole architecture is like this, from image to various backbone. First, split input image into non-overlapping patches. This example shows one window and 16 patches. Each patch is treated as a token. Token made by like this. 4x4 patch, RGB value. So token's length will become 48. Token will project the arbitrary dimension denoted as C. Like this, RGB value to feature. And patch merging layer is like this. Concat 2x2 neighboring patches. Exactly tokens. So merge patches length B.
become 4C and downsampling to 2C dimensional features. Swing transformer blocks has this shape. Input is, first input is downsampled features. Previous page, it has 2C length. Layer normalization and window-based multi-self attention, normalization, MLP, and normalization, shifted window MSA, and layer normalization, MLP, and out. After swing transformer block, 2D dimensional features become like this shape. And here, input image to first feature matrix. This is stage one. And this output pass to stage two, stage three. Image like this, small patch and merged. At figure three, this architecture shows how many times to repeat, but we found that source code two times not mean repeat two times this block. This block means two times. This is one time and this is one time. So these two times mean operate this block once and six times this block three times. Method, problem of self-attention. I explained simple summary chapter that SWIN has linear computational complexity. But before explain SWIN's complexity, I will explain how to calculate global images, self-attention's computational complexity. Simply, at matrix operation at step two and step three, it has image size square. So image is bigger, operational complexity is tremendously increased. But using non-overlapping windows, step two and step three, M square complexity and exactly four times multiplied M. And this is windows number, the number of windows. So multiply this complexity become linearly. Next method is cyclic shift. It just like move this region to this region, this region to this region. And using cyclic shift, this architecture is good at finding long distance dependency of feature, distant dependency of feature. Reverse cyclic shift means become original image. And this region, originally, this region are not adjacent. This region's feature must not be globalized. So use masked MSA. Architecture variant like method like this. C means projected tokens dimension, tokens length. Token length is 96 and stage one, two times, six times, two times. It denotes as swing T. This denotes as swing S, and this denotes as swing B, swing L. Experiments like this, using ImageNet 1K and task is classification. Best accuracy is swing B. Accuracy is highest and second highest accuracy is EFFNet B7.
but image speed is more faster. Accuracy is higher. And this table, Swin L shows best accuracy. And object detection using COCO dataset. Swin T always show better accuracy compared with R50 at various framework. Various backbone compared with various architecture, Swin always show best accuracy. This is two. Paper review는 여기까지 하고 소스 코드 설명 드린 다음에 예 다시 질문 받도록 하겠습니다. 네, 바로 진행해 주면 됩니다. 네. 저는 이제 그 소스 코드 리뷰를 담당한 장봉원입니다. 이제 소스 코드 리뷰는 이제 콜앱을 통해서 진행을 할 것이며 이제 영어로 진행을 하겠습니다. 그리고 소스 코드 리뷰가 끝난 뒤에 이제 각 실험 데이터 실험 결과에 대해서 실험을 진행한 것에 대해서 이제 설명을 드리도록 하겠습니다. Okay, let's start the review on the Swin Transformer official code. List of modules used in Swin Transformer. As you can see, Swin Transformer code is written with PyTorch. TM is an additional module. You can easily download it on your computer. MRP class. MMP class is responsible for the last layer of the Swin Transformer block. It is the simple feed for neural network with Galu activation layer and dropout layer. 그래서 이 코드를 보시면은 이제 간단하게 이제 MMP 부분을 이렇게 만들어낸 것을 볼 수가 있습니다. Next, window partition and window reverse function. Efficient batch computation technique is used to efficiently compute multi-head self-attention. By grouping the windows in a batch, multi-head self-attention can be processed in parallel. Actually, it is slightly difficult to understand the mechanism of code at a glance. So we made a simple exercise to see how window partition and window reverse function works. You can check it following the link. 그래서 이제 efficient batch computation을 위해서는 이제 window를 이제 partition하는 부분이 있고 그리고 그 window를 다시 이제 복원하는 부분이 있어야 되는데 그것이 어떻게 돌아가는지 다음 코드를 통해서 확인할 수가 있습니다. 예. 보시는 것과 같이 이제 하나의 이미지가 들어왔을 때 이것을 이제 정해진 이제 윈도우 사이즈만큼 이제 그 분할을 해주고 그리고 다시 이제 윈도우 리버스 단계에서는 이 분할된 윈도우들 다시 이제 합쳐주는 단계를 확인할 수가 있습니다. Next, and I believe that you can understand how to partition window and bring back the window shape by reading those codes. And then next is window attention. This class compute multi-head self-attention for WMSA or SWMSA. WMSA means window-based multi-head self-attention and SWMSA means shifted window-based multi-head self-attention. Swin Transformer delivers each patch's position information through relative position bias B. You can check it in the window attention class. However, it is not explained precisely in the paper about creating relative positional bias B. So let's check how it works following link. At first, relative position bias table is created. 여기 보시는 것 같이 이제 이렇게 이런 식으로 이제 그
단순하게 그냥 뭐라고 표현해야 되지? 그냥 일종의 랜덤 값을 생성을 해가지고 이런 식으로 테이블 생성을 합니다. It is going to be used for lookup table of position bias value. After creating bias table, relative position index is created using the x-axis and y-axis characteristics. Actually, until now, I could not figure out what such method means practically. This is the position index. 그래서 이것을 이제 이런 식으로 플로팅하게 되는데 아직은 정확하게 이것이 무엇을 의미하는 건지 잘 모르겠습니다. Finally, by looking up the position table we've created before, we make a final relative position bias. And this bias is going to be used in the swing transformer's multi-head self-attention. 그래서 이렇게 인덱스를 만들었으면은 앞에서 그 만들어낸 그 lookup table 통해서 각각의 값들을 가져옵니다. 48번째는 48번째 인덱스에 있는 값을 가져와서 이런 식으로 채워놓는 식으로 예, relative bias 값을 만들어냅니다. 아, 스윙 트랜스포머 블록 class defines swing transformer blocks including WMSA or SWMSA. Swing transformer block choose WMSA or SWMSA by checking whether shift size parameter is zero or not. 그래서 여기를 보시면은 shift size가 이제 0이냐 아니면 0이 아니냐를 따라서 이제 0이면 attention mask를 이제 known 값을 주고 이제 0이 아니면은 이제 attention mask 값을 생성하는 것으로서 이것은 이제 SWMSA를 실행할 수 있도록 하게 합니다. If shift size parameter is zero, then swing transformer block set attention mask parameter to none at the initialized step in order to compute WMSA at the fourth pass. You can find that the order of cyclic shift and window positioning is different from the original paper. 그래서 이 forward 부분을 보시면은 cyclic shift를 거치고 난 다음에 partition window를 이제 실행을 하게 되는데 실제 논문에서는 partition window를 거치고 cyclic shift를 하는 것처럼 순서가 되어 있습니다. The reason is that it is more efficient to write the code in this order. 예, 사실은 이제 WMSA, SWMSA를 이제 동시에 실행시키는 코드 클래스이므로 그 이제 일종의 워크플로우를 좀 약간 효율적으로 하기 위해서 이런 식으로 순서를 바꾼 거로 생각이 듭니다. And then patch merging. This class is responsible for the patch merging step after swing transform computation. The code representing patch merging computation might look unintelligible. So let me explain it at the additional link with toy example. The example is written by NumPy model, so it uses slightly different functions. You can notice that the code split a single input image into four sub-images with four C-channel. 그래서 이제 저희는 이렇게 이미지가 있을 때 이것을 이제 패치 머징을 할 것입니다. 그러려면은 인접한 2 곱하기 2 패치들끼리 묶어야 되는데 그걸 하기 위해서 먼저 하나의 이미지 데이터를 이미지 데이터를 이제 채널은 C입니다. 채널 C인 이미지 데이터를 이렇게 4개를 쪼개되겠다. The reason why the code split the input image is that such processing makes the total tensor workflow more efficient. 그래서 보시게 되면은 이제 예를 들어서 0,0에 있는 이미지는 0,0에서 시작을 해서 두 칸씩 그 패치들을 취합을 해서 이렇게 하나의 이미지를 만들고 그 옆에 있는 이미지는 0,1에서 시작하면은 두 칸씩 패치들 취합을 해서 또 하나의 서브 이미지를 만들어냅니다. 이런 식으로 이제 하나의 이미지에서 4개 서브 이미지를 만들어냅니다. Thus, four separated images are then concatenated to single data having four C channels. 그래서 이런 식으로 4C 채널로 concat를 하게 합니다. After passing the data to linear production step, four patches are merged into one patch and the channel size is compressed from 4C to 2C. 베이징 레이어. Bayesian layer class defines combination of transformer block and patch merging. Unlike the original architecture on the paper, Bayesian layer compute patch merging step after swing transformer blocks. 그래서 논문에서는 하나의 스테이지를 정의할 때 패치 머징 다음에 swing transformer 블록을 이제 통과한다고 했지만은 실제 코드 구현은 swing transformer 블록과 이 그 다음에 있는 패치 머징을 이제 하나로 묶어서 이제 구현했습니다.
The red box indicates the structure. Bayesian layer put WMSA and SWMSA into the self-blocks parameter alternately. 그래서 이제 Syntrance 블록을 보시면은 이런 식으로 depth, gaps만큼 WMSA와 SWMSA를 넣는 것을 번갈아 가면서 넣는 것을 볼 수가 있습니다. So the number under the swing transformer block in the paper architecture means the total number of WMSA and SWMSA in the swing transformer block. 그래서 이 숫자는 이제 하나의 swing transformer block 안에 있는 WMSA와 SWMSA 개수를 얘기합니다. Six times means that there are three WMSA and three SWMSA alternately. And the patch embed class. Patch embed class produces patch embedding value from the input image data by using convolution 2D layer. By setting strike to patch size, it makes sure that the created patches do not overlap each other. 그래서 아까 VRT를 설명해 앞에서 이제 VRT를 설명해 주셨듯이 convolution 2D를 이용해 가지고 이제 각 패치마다의 그 피처를 이제 extract 합니다. And finally, swing transformer. Swing transformer class is the container of classes and functions explained so far. User can create a swing transformer model by putting appropriate input variables into the swing transformer class. 그래서 이제 실제 사용자들은 이 swing transformer class를 가지고 이제 적절한 이제 hyperparameter 넣게 되면은 이제 swing transformer 모델을 하나 만들어내서 이제 사용할 수 있게 됩니다. 그렇다면 이제 코드 리뷰는 여기까지 하겠습니다. 그리고 이런 코드 리뷰는 이제 GitHub에서 그 파이썬 파일에도 기록이 되어 있으므로 참고해 주시면 감사드리겠습니다. 그러면은 이제 그 스윙 트랜스폼을 가지고 이제 진행한 세 가지 실험에 대해서 설명을 드리도록 하겠습니다. 먼저 그 스윙 트랜스포머를 가지고 이미지 클래시피케이션을 한 것을 설명드리겠습니다. 이제 설치는 이제 콘다를 이제 코랩에 설치를 해서 이제 쭉쭉쭉 이제 따라를 간 뒤 저희는 이제 이미지넷 데이터를 이제 이미지넷 데이터를 다운 받아서 구글 드라이브에 이제 업로드를 한 뒤 이제 코드와 연결을 시켰습니다. 그래서 이런 식으로 이제 이미지넷 데이터를 이제 그 압축을 해제를 해서 이제 출력 이제 저장을 한 뒤 발리데이션 데이터셋에 대해서 이 스윙 트랜스포머 이미지 클래시피케이션의 성능을 측정했습니다. 저희가 사용한 모델은 스윙 B 트랜스포머 모델입니다. 그래서 그 실험 결과를 보시면은 먼저 저희가 사용한 모델 같은 경우에는 파라미터 개수는 87밀리언 정도의 그 값이 나왔고 기가플롭스는 대략 15.43 기가플롭스의 그 연산량 속도가 나왔습니다. 그리고 탑1 에커러시에 대해서는 대략 83.5%의 그 에커러시가 도달을 했었는데 이 값은 현재 논문에서 이제 그 적혀진 스윙 비 트랜스포머의 그 하이퍼 파라미터가 기가플롭스의 수 그리고 이미지넷 탑1 에커러시와 동등한 값을 얻어낼 수 있었습니다. 따라서 이제 이 이미지넷 데이터만 준비가 된다면은 이제 다른 분들도 그 스윙 트랜스포머 이미지 클래시피케이션을 실습할 수 있습니다. 네. 예, 그다음으로 이제 보여드릴 실습은 이제 오브젝트 디텍션에 대한 실험입니다. 스윙 트랜스포머 가지고 이제 코코 데이터셋에 대해서 오브젝트 디텍션 실험을 진행해 봤습니다. 이 또한 이제 그 오피셜 코드에서 설명 요구하는 그 라이브러리 다 설치를 한 뒤 코코 데이터셋까지 이제 다운을 받아서 실행을 시키면 됩니다. 그래서 그 실험한 결과는 이제 스윙 트랜스포머에 대해서 지금 글씨가 작아서 이제 잘 보이시는지 모르겠지만 스윙 트랜스포머에 대해서 먼저 B박스 MAP 값은 이제 0.519 그리고 B박스 MAP 50 이런 값은 0.70
그리고 이제 Bbox MEP 75라는 값에 대해서 0.56이라는 값을 도달했고, Bbox MEP 커피 페이스트라는 성능 측정치에 대해서는 0.51, 0.70, 0.56이라는 값을 도달했습니다. 이 값은 현재 그 논문에서 명시한 그 스윙 비 트랜스포머랑 그 거의 유사한 값입니다. 따라서 여러분들도 이 코드를 시행을 하신다면은 스윙 트랜스포머를 가지고 오브젝트 디텍션을 수행할 수 있거라 생각이 듭니다. 네, 1분 남았습니다. 네. 그다음 마지막으로 보여드릴 것이 이제 스윙 트랜스포머를 가지고 세멘틱 세그멘테이션 실험이었습니다. 사실은 이 실험은 이제 실패를 했는데, 실패를 한 이유는 코랩에서 이제 사용할 수 있는 GPU 메모리가 이제 부족 현상이 일어났어가지고 이제 실험이 돌아가지 않았습니다. 그래서 이 부분에서는 저희가 이제 따로 개인적으로 한번 해볼 수 있다면은 이제 저희 로컬 컴퓨터를 이용해서 그거는 이제 GPU 메모리 사이즈가 더 클 수가 있으니까 그 이용해서 실험을 해볼 예정입니다. 논문에 따르면은 이것을 이제 트레이닝 할 때 논문에서는 이제 V100 GPU가 실험을 했었는데 그것 네? 80GPU. 80에서 트레이닝했는데 그 메모리 용량에 비해서 이제 코랩이 상당히 부족하기 때문에 이거는 이제 실험을 돌릴 수가 없을 것이라 생각이 됩니다. 예, 그럼 여기까지 이제 그 코드 리뷰와 그다음에 실험 수행에 대해서 발표를 마치도록 하겠습니다. 네, 너무 잘했어요. 마지막에 그 실습까지 준비해 준 거 너무 잘했고, 혹시 여러분들도 한번 다 따라해 보면 너무 좋을 것 같아요. 네, 질문 있으신 분 질문해 주시고. 저 교수님. 네. 교수님, 혹시 네. 제가 질문 하나 드려도 되겠습니까? 저한테요? 사실 논문 읽으면서 이제 그 네. 이해가 안 된 부분이 있었는데 네. 그 논문에서 따르면은 네. 그 partial positional relative positional bias를 사용을 해가지고 이제 일종의 위치 정보를 준다고 했었습니다. 그래서 네. 다른 것들과 다르게 절대적인 경로 절대적인 좌표 값을 주는 것이 아니라 그런 식으로 다른 이미지 패치들 간에 그런 상대적인 경로를 이제 셀프 어텐션에 넣어준 것이 더 좋은 결과를 내었다고 아블레이션 스터디에서 그렇게 얘기를 했었는데 네. 근데 사실은 상대적 위치 좌표라면은 그냥 그것이 왜 그것이 의미가 있는지 첫 번째가 의문이고, 그리고 두 번째가 이 논문에서 구현을 할 때 사용한 그 상대 그 릴레이셔널 바이어스 포지셔널 바이어스를 구하는 그 과정이 지금 이해가 하나가 되지가 않습니다. 그래서 거기에 대해서 많은 레퍼런스를 찾아보려고 했었는데 그것에 대해서 설명은 없고 단지 그냥 예를 들어서 패치랑 패치끼리 이 패치 예를 들어서 왼쪽 상대는 패치랑 오른쪽 상대는 패치가 서로가 서로에게 그 경로를 찾아갈 때 예를 들어서 위쪽에서는 이제 뭐 플러스 3 플러스 3이라는 그런 이동이 필요하다면은 밑에서는 마이너스 3 마이너스 3의 그런 상대적인 경로 차이가 있다. 따라서 그런 것을 포지셔널 바이어스에 포함을 시키면은 좀 더 이미지를 이해하는 데 좋다. 라는 그런 결론까지를 찾았습니다. 하지만 이게 지금 명확하지가 않아서 그 부분에서 좀 약간 설명을 해주신다면 감사드리겠습니다. 아, 네. 저도 명확하게는 지금 모르겠는데 제가 이건 알아보고 답변을 다시 드릴게요. 그 메일로나 공지로. 근데 첫 번째 저도 좀 궁금하긴 한데 이게 어쨌든 스윙 트랜스폼 로컬하게 셀프 어텐션을 도는데 왜 굳이 그 로컬 그러니까 로컬 윈도우들끼리의 포지션을 주는가가 좀 궁금하긴 한데 뭐 그 이유를 그냥 생각을 해보면 사실 VIT 할 때도 패치 단위로 글로벌의 셀프 어텐션이 돌긴 하지만 각각의 패치마다 다른 포지션 바이어스가 들어가잖아요. 그러니까 포지션 인베딩이 들어가잖아요. 그러니까 그 VIT 원래의 장점을 가져가기 위해서 로컬하게 셀프 어텐션이 돔에도 불구하고 각각의 패치에다가 릴러티브한 바이어스를 준 게 아닌가 생각은 들긴 하는데 혹시 이거에 대해서 아시는 분 있나요? 논문 읽어보고 혹시 고민해본 친구? 제가 이렇게 한 번씩 질문을 하는데 혹시 답변을 잘해준 친구들에게는 뭔가 가산점을 줄게요. 알았죠? 그래서 혹시 뭐 아시는 분 방금 질문에 대해서 이거는 제가 한번 저도 한번 다시 한번 고민해보고 다시 답변 드릴게요. 홍원 학생 감사합니다. 그 제가 또 질문 하나 있는데 아까 그 답변 그 코드 리뷰 중에 그 트윈 트랜스포 블락이 사실 그 WMSA랑 SWMSA가 두 개가 있다 논문에 쓰여 있는데 코드에서 사실 그 순서를 바꿔놨잖아요. 지금 뭐 구현의 편의성을 위해서. 정확히는 이제 사이클릭 시프트랑 윈도우 네. 파티션 그 부분이 바뀐 거였습니다. 예, 그렇습니다. 그럼 성능이 예. 뭐 크게 상관이 없는 거죠? 그걸 바꿔놔도 그렇게.
성능 측정 잘 모르겠습니다. 이게 그 이분들도 그 성능 측정을 바라고 이제 바꾼 건 아닌 거란 생각이 들어서 예 사실 그냥 구현이 이런 방식의 구현이 있으면 그걸 어떻게 코드로 짜느냐는 이제 개인의 그런 그 판단이기 때문에 그 부분에서는 실험하지 못했습니다. 한번 확인해 보도록 하겠습니다. 알겠습니다. Okay, so yeah, 됐죠? Thank you very much. And 시간이 좀 많이 흘렀는데 오늘 첫날이라 좀 밀리고 있는데 계속 해봅시다. The next paper is DIT죠? End-to-end motion, end-to-end object detection with a transformer by Yuan and Tejin. Shinun 시간 없이 가고 있는데 알아서 다들 쉬고 있죠? 왔다 갔다 하면서 쉬고 계실 거라고 믿고 바로 갑시다. 자, 유원 학생 준비됐나요? 유원 학생. 아, 네, 교수님 그 이제 논문 리뷰 쪽은 오태진 하고 갈 거라서. 아, 알겠습니다. 네, 알겠습니다. 혹시 들리시나요? 조금 작아요. 태진에서 시작했나요? 마이크 꺼져 있나? 교수님 혹시 들리시나요? 네, 들리는데 지금 하울링 나고 있습니다. 지금은 잘 들리시나요? 또 들리는데 하울링이 나서 그 유원 학생 거를 끄면 될 것 같은데 마이크랑 스피커를 네. 그러니까 교수님 들리시나요? 네, 아이고 잘 들립니다. 이제 네. 봅시다. 네, 저 발표 시작하겠습니다. 굿 애프터눈. My name is 태진우 from PRML Lab. 태진 학생 또 울려요. 미안해요. 또 울리네. 그럼 교수님 혹시 그 유원 PC로 잠깐 켜도 될까요? 아, 네. 그러면 우리 준비하는 동안 다음 팀부터 합시다. 좀 천천히 하면 되니까. 그 동희 학생, 덕중 학생, 영환 학생 준비되셨나요? 네, 교수님 혹시 혹시 목소리 들리실까요? 네, 들려요. 태진 학생 준비해 주고 우리 그 MLP 믹서부터 합시다. 오케이.
혹시 화면 잘 보이실까요? 네, 잘 보입니다. 네, 감사합니다. 시작하도록 하겠습니다. Alright, so hello, I'm Donghee, and these are my team members, Yonghan Son, Deok Jung Lee, and we are working under Professor Kang, and we are going to present a paper called NLP Mixer. This research is done by the Google Brain team, and they are the first and last authors in this paper. So past few years, CNNs has become the de facto standard in the computer vision field. But recently, we are seeing that transformers with attention mechanism can replace convolution and attain the state-of-the-art performance via the advantage coming from the low inductive biases. Now, in this paper, authors are proposing that let's detail both convolution and attention, and let's just use only simple multilayer perceptrons. And as we can see from this motivation, NLP Mixer is one of the most interesting paper in this year. So let's dive into it. Okay, so standard vision architectures are usually composed of layers for mixing features. There are two major steps for it. And one is the mixing features between different spatial location. And the CNN can do this with pooling operators or depth-wide convolution, whereas vision transformers perform this from a self-attention across patches. But in Mixer, token mixing MLP will play a role for this process. And the other is the mixing features at a given spatial location. And the CNN typically do this by one pointwise convolution, and vision transformer also perform this from self-attention. But in Mixer, channel mixing MLP takes the responsibility for this part. So basically the idea of Mixer is to clearly separate the channel mixing operation and the cross-location mixing operation, and both operations are implemented with MLPs. Okay, so now we are going to look at the overall architecture of Mixer. And like in a vision transformer, we divide the input image into the small patches. Then each patch is fed into the fully connected layer to bring it into the latent representation. Note that all weights are shared in this fully connected layer. So we get here the vector representation for each of these patches. So if we concatenate all of them, and we'll obtain a patch embedding matrix where the row corresponds to the number of patches and the column represents the number of channels per patch. And next, this patch embedding matrix are passed through the multiple mixer layer, and that goes through the global average pooling. And then after that, it's being fed into the MLP head for classification. And those part is just typical and classical classification architecture. So then let's look at the mixer layer right here. This is the main core of this architecture, and let's look at it in more detail. So as mentioned before, we obtain a patch embedding matrix table right here. And then we are going to transpose this table in a such way that every row has the same channel from all the patches. So for example, this first row will be the channel number one, and the second row will be the channel number two, like so on. And we fit this each row into the same the token mixing MLP right here. And then we will get the output matrix table, this output matrix. And then also we want to emphasize that all the weights are shared across the same channel of different patches in this MLP layer. So this token mixing MLP is allowing the communication between different spatial location. So far we have this output from the token mixing MLP layer. And then we again take the transpose of this matrix table, transpose here, and then pass it into the channel mixing MLP, this part. So since MLPs interact along the rows, so the mixing actually occurs per token. That is that the MLP is mixing all the channels for a single token row by row. So this is the channel mixing MLP, and also this, all the weights are shared in this MLP layer. So therefore the channel mixing MLP is allowing the communication between the different channels at a given spatial location. And
Next, we want to compare the MLP mixer with VIT. So first of all, from the perspective of the main mechanism, of course, MLP mixer uses MLP and VIT uses a self-attention mechanism. And both algorithms are fully connected in terms of weight connectivity between each layer. But here, the mixer shares the same weights for all inputs, whereas VIT uses different weights because of the self-attention computation. As a result, the computational complexity of the mixer is linear with respect to the number of input patches, but for VIT is a quadratic because of the attention mechanism. And lastly, the mixer does not use positional embedding because token mixing MLPs are sensitive to the order of the input tokens. And after, we want to look at the result table. Authors compare the MLP mixer with various state-of-the-art models such as NFNet, Vision Transformer, Big Transfer, and the results show that the mixer is not the best model in terms of accuracy. But as you can see here, the mixer's accuracy is competitive enough, and then the metric that authors want to emphasize is the throughput, this metric. I heard that this metric is really important metric for the people who actually deploy the model because it is highly related to the inference time. And as you can see from this table, the throughput of the mixer is way above the other models. And as a result, the inference time will be much faster too. The next result table shows that those mixers scale with more data, and it demonstrates the performance when the training set size increases. In all the cases, mixers has a better curve scaling and doesn't flatline the curve at any point in time. This means that the mixer is not getting saturated with more training data, whereas VIT and BIT models are saturating once they pass the 100 million training data. So this is it for my quick presentation, and we will move on to the code review session.표는 여기까지 했고 그 다음에 코드 리뷰 하겠습니다. 네, 알겠습니다. 혹시 들리시나요? 네, 잘 들립니다. 네, 감사합니다. 네, 그럼 코드 리뷰 시작하겠습니다. 네, 안녕하세요. 저는 MLP 믹서 논문 리뷰에 이어서 코드 리뷰를 맡게 된 이덕중입니다. 이 코드 리뷰 코멘트 부분은 송영한 학생과 제가 같이 준비해왔습니다. 그럼 코드 리뷰에 앞서서 전체 모델 오버롤 프레임워크 한번 다시 살펴보고 진행하도록 하겠습니다. 먼저 MLP 믹서는 VIT와 동일하게 인풋을 이렇게 논 오버래핑하게 겹치지 않는 패치로 나눠준 다음에 각 패치를 인베딩 시킨 후 이렇게 N개의 블록을 갖고 있는 믹서 레이어를 통과시키게 됩니다. 그 다음 이제 글로벌 에버리지 풀링을 통해서 각 채널마다 이제 대표값을 뽑은 다음 이제 플립 커넥티드를 통해 최종 클래시피케이션을 수행하게 됩니다. 그럼 믹서 레이어를 간략하게 두 파트로 나눠서 다시 확인해 보면 다음과 같이 먼저 이제 특정 채널에 대해 모든 패치를 한 번에 연산해내는 이제 즉 스페셜 인포메이션을 미싱해주는 토큰 미싱 NFP가 있습니다. 다음과 같이 레이어 놈을 한번 통과시킨 후 트랜스포즈를 해줘서 웨이트가 쉐어링되는 MLP를 통과시킨 다음 다시 트랜스포즈를 시켜준 다음 이제 스케일 커넥션으로 연결이 되는 것을 확인할 수 있습니다. 그리고 이 피규어는 논문에서 가져왔으며 이 토큰 미싱 NLP의 수식은 다음과 같이 쓰일 수 있습니다. 그리고 토큰 미싱 NLP를 통과하고 나면 다음과 같이 바로 채널 미싱 NLP로 통과하는데 이 부분은 이제 스페셜 이제 주어졌을 때 즉 토큰 내 피처들을 섞어주는
역할을 하는 MFP입니다. 그래서 다음과 같이 동일하게 레이어 놈을 통과시킨 후 웨이트가 쉐어링이 되는 MFP를 통과시킨 다음에 스킵 커넥션을 더해주는 것을 볼 수 있습니다. 그 다음으로는 이제 미서 아키텍처들을 모아둔 테이블인데요. 이 본 코드 리뷰에서는 이제 S16을 사용합니다. 이제 S라는 거는 이제 스몰, 이제 모델 사이즈를 표현한 거고, 스몰, 베이스, 그리고 라지, 휴즈로 나눠져 있고, 다음과 같이 옆에 숫자들은 이 패치의 레졸루션을 의미합니다. 그래서 다음과 같이 파라미터가 있고, 코드 리뷰에서는 이 다음, 이 두 번째 파라미터를 사용하게 됩니다. 그럼 이제 코드 리뷰로 넘어가도록 하겠습니다. 이 코드는, 이 오리지널 코드는 이 GitHub를 참고하였고, 이 코드 리뷰 코멘트는 저와 성윤 학생이 준비하였습니다. 그래서 다음같이 이제 라이브러리는 토치와 이제 아이놉스에서 리랭지라는 메소드를 주로 사용하게 됩니다. MP믹서는 간단하게 세 개의 클래스로 구현이 되어 있는데요. 첫 번째로 전체 프레임워크인 오버롤 프레임워크 이제 MFP 믹서라는 클래스와 이제 토큰 믹서 NFP 그리고 채널 믹서 NFP를 구현하는 이제 믹서 블록이 있습니다. 그리고 마지막으로 이제 각 MFP에서 MFP 스트럭처를 구현하는 피드 포워드 클래스가 있습니다. 이제 더미 데이터를 하나 만들어서 이 데이터가 쉐입이 어떻게 변하는지 그리고 모델 내에서 모델이 어떻게 작동이 되는지를 살펴보겠습니다. 먼저 이미지 이 더미 데이터는 배치가 1이고 이제 RGB 채널을 갖고 있으며 헤이터 위치는 224로 쉐입이 만들어져 있고 또 MFP 믹서라는 전체 프레임워크를 사용해서 이제 모델 이제 인스턴스를 만들어준 다음에 통과시키도록 하겠습니다. 이 MFP 믹서는 총 8개의 아르구멘트를 가지고 있습니다. MP 믹서 클래스를 보시면 다음과 같이 파라미터가 있는데요. 이 인 채널은 이제 이미지의 RGB 채널을 의미하고 이 딤은 우리가 이미지를 패치로 인베딩했을 때 가지게 되는 디멘저입니다. 즉 그 토큰 하나가 가지게 되는 길이와 동일합니다. 그리고 넌 클래스는 이 태스크에서 쓰이는 클래스의 개수로 이미지넷 기준으로는 1000개의 클래스를 사용합니다. 그 패치 사이즈는 이미지 내에서 사용되는 패치 사이즈고 이미지 사이즈는 인풋 이미지의 사이즈를 의미하고 이 depth는 MP 믹서를 몇 개 쌓을지 조절해주는 변수입니다. 그리고 토큰 D과 채널 D은 각각 토큰 믹서 NFP 그리고 채널 미싱 NFP의 히든 디멘저를 조절해주는 변수입니다. 그래서 다음과 같이 파라미터를 설정해주는 것을 확인할 수가 있습니다. 먼저 우리 패치 개수를 계산해 보면 다음과 같이 간단하게 구할 수가 있는데요. 이미지 사이즈가 224고 패치 사이즈를 16으로 했으니 패치 개수는 총 196개의 개수가 나오고 이것이 좀 싱커스 랭스인 것과 동일함을 알 수 있습니다. 그 다음은 이제 이미지를 패치로 인베딩하는 과정인데요. 앞에서 피규어에서는 얘가 풀리 커넥티드라고 되어 있지만 여기서는 컨버시 2D로 구해놓는 것을 볼 수 있습니다. 이는 플립 커넥트를 컨블리션으로 유도해낼 수가 있는데 다음과 같이 필터 사이즈, 커널 사이즈를 패치 사이즈랑 동일하게 주면 그 패치마다 값이 하나씩 나오게 되고 포인트 하나가 나오고 그 디멘저만큼 길이를 가지게 됩니다. 그래서 다음과 같이 쉐입이 만들어진 것을 확인할 수 있고 이제 리랭지라는 메서드를 이용해서 아주 간단하게 리쉐입을 통해 인풋 이미지 쉐입을 배치 콤마 이제 토큰의 개수 그리고 그 토큰이 각각 가지고 있는 채널로 이렇게 쉐입이 만들어지는 것을 볼 수 있습니다. 그 다음으로 셀프.믹서 블록은 믹서 모듈을 담아주는 모듈 리스트로 다음과 같이 우리가 depth를 8로 설정했으니 총 8개의 블록을 쌓게 됩니다. 그리고 믹서 블록은 각각 동일한 값을 받는 것을 볼 수 있습니다. 그리고 레이어 놈을 인셜라이즈 해주고 그 다음에 클래스피어로 리니어를 사용해서 MFP 헤더라는 변수를 만들어 최종 클래스피케이션을 해주게 됩니다. 그럼 포워드로 넘어가기 전에 이제 믹서 블록에 대해서 살펴보겠습니다. 믹서 블록은 믹서 레이어라고 피규어에는 표현이 돼 있고
다음과 같이 토큰 미스 NFP 그리고 채널 미스 NFP로 구성되어 있습니다. 파라미터는 다음과 같이 다섯 개의 파라미터를 가져오고, 처음에 이제 DIM이라는 파라미터는 앞에서 보셨듯이 패치를 인비딩했을 때 가지는 디미전을 의미합니다. 그리고 넘 패치는 패치 개수를 의미하고, 토큰 딤과 채널 딤은 앞서 설명해 드린 것과 동일합니다. 그 드랍아웃은 이제 피드포워드 네트워크에서 사용되는 드랍아웃 레시오를 의미합니다. 그래서 다음과 같이 파라미터를 가져오게 되고, 먼저 토큰 미싱 NLP를 살펴보면, 이 토큰 미싱 NLP는 이 스페셜 인포메이션을 미싱해주는 역할을 해주는데요. 각 특정 채널마다 모든 토큰들의 그 값의 MLP를 연산을 해줌으로써 이런 스페셜 인포메이션을 섞어주는 역할을 해주게 됩니다. 그리고 인풋과 아웃풋은 쉐입이 동일한 걸 알 수 있고, 이제 토큰 믹스 부분을 보면 다음 같이 레이어 놈을 통과시킨 다음 위 레인지를 통해서 트랜스포저를 해줍니다. 이제 트랜스포저를 해준 이유는 이제 토큰 부분을 이제 뒤로 가게 해줌으로써 각 채널마다 좀 웨이트가 쉐어링되는 MLP를 통과시키기 위함입니다. 그래서 그 다음 이제 피드포워드를 통해 NLP를 통과시킨 후 다시 트랜스포저를 해요. 원래 인풋 쉐입과 아웃풋 쉐입을 동일하게 맞춰줍니다. 그 다음 채널 미싱 NLP를 통과하게 되는데, 이 채널 미싱 NLP는 각 토큰에 가지고 있는 그 피처들의 MLP 연산을 수행해주는 모듈입니다. 그래서 다음과 같이 여기서는 트랜스포저 없이 레이어 놈을 통과시킨 뒤 피드포워드를 통과시키는 것을 확인할 수 있습니다. 이제 마지막으로 피드포워드 부분을 보시면 간단한 리니어 두 개와 이제 액티베이션으로 구성이 되어 있는 것을 볼 수 있는데요. 이제 토큰 믹서와 채널 믹서의 차이점은 토큰 믹서와 이제 채널 믹서 안에서 이제 피드포워드의 차이점은 다음과 같이 이제 처음에 인풋 디멘전이 패치 개수인 196이냐 아니면 채널인 510이냐의 차이입니다. 다음과 같이 리니어를 통과시키고 갤루라는 액티베이션을 통과시킨 다음에 드랍아웃을 통과시킨 후에 이제 다시 디멘전을 원래 디멘전으로 바꿔주는 것을 볼 수 있습니다. 이를 통해서 블록을 좀 수월하게 쌓을 수 있는 것을 확인할 수 있고, 여기서 한 가지 주의할 점은 논문에서도 한번 언급이 되어 있는데, 아무래도 MLP로 구현이 되어 있다 보니까 우리가 리니어를 쌓을 때 이렇게 디멘전이 고정이 되어 있는 것을 확인할 수 있습니다. 그래서 보통 이제 파이튜닝을 하고 이제 프리트레이닝 하고 파이튜닝 할 때 이미지 클래시피케이션 분야에서는 보통 파인튜닝 시 레졸루션을 크게 해줘서 성능을 끌어올리는 테크닉이 있는데, 그런 테크닉을 했을 때 이런 고정 이제 리니어에서 고정된 디멘전으로 인해서 이 논문에서는 이 프리트레이닝된 웨이트 매트릭스를 좀 큰 웨이트 매트릭스로 좀 바꿔주는 간단한 트릭을 이용하고 있는데요. 이 부분은 아직 이게 MLP 믹서가 가지고 있는 한계점 중에 하나라고 생각합니다. 그래서 총 3개의 클래스는 모두 리뷰를 마쳤고, 마지막으로 포워드를 통과했을 때 어떻게 흘러가는지 그리고 총 정리를 하고 마치도록 하겠습니다. 이제 포워드 부분을 보시면 이미지가 들어왔을 때 이렇게 패치로 인비딩하는 변수를 통과한 다음에 우리가 블럭을 쌓은 만큼 이제 믹서 블럭을 통과하고 나면 다음에 이제 레이어 놈을 통과한 뒤 마지막으로 글로벌 에버리지 풀링을 통해서 각 채널마다 대표값을 뽑는 것으로 이제 결과가 나오게 됩니다. 그리고 나서 이제 마지막으로 클래시피케이션 수행하기 위해 셉처 MLP 헤드를 통과하고 통과하게 됩니다. 이로써 포드 리뷰는 모두 끝났는데요. 간단하게 이제 논문을 좀, 특징을 좀 정리하자면, 이 MLP 믹서는 VLT에서 셀프 어텐션이 없는 모델이라고 생각하시면 됩니다. 사실 이게 셀프 어텐션이 없다는 게 장점이라기보다는 앞에 논문 리뷰에서 보셨지만 MLP 믹서는 인퍼런스 타임이 빠르다는 장점이 있는데, 아무래도 그거는 셀프 어텐션이 없는 차이라고 볼 수 있겠습니다. 그리고 VRT와 좀 비슷하게 인덕티브 바이어스가 줄어들면서 좀 개인적인 의견으로는 좀 더 그러면서 좀 데이터를 좀 많은 데이터를 학습했을 때 좀 더 다양한 시각에서 좀 학습하지 않을 수 있지 않았나, 그걸 통해서
좀 더 좋은 성능을 보여주지 않았나 생각이 됩니다. 단점으로는 이 MFP 믹서는 데이터가 굉장히 많이 필요한 것을 볼 수가 있는데, 그래서 커스텀 태스크를 진행했을 때 좀 문제가 되지 않을까 생각합니다. 그리고 앞서 설명했지만 이미지 여기서는 이제 시퀀스가 랭스가 고정이라서 괜찮은데, 만약에 프리트레이닝과 파인튜닝 과정에서 레졸루션이 다르거나 시퀀스의 길이가 다르면 그것 또한 토큰 개수가 달라지기 때문에 그 리니어 이제 NLP 특성상 좀 한계점이 아닐까 생각합니다. 추가적으로 금일 기준 다양한 MFP 믹서의 그 베리에이션 버전 페이퍼들을 앞에 URL에 첨부하였으니 만약 관심 있으신 분들은 참고하시면 좋을 것 같습니다. 네, 지금까지 발표 들어주셔서 감사합니다. 너무 감사하고 마지막에 이렇게 베리언트들까지 보여줘 너무 좋은 것 같아요. 그쵸? MLP 믹서 사실 저게 시작이 아니고 저게 끝이 아니고 저거 말고 사실 MLP 라이크한 아키텍처 엄청 많이 나왔죠. 그래서 여러분들 한번 쭉 뭐 사이카 MLP 저것도 엄청 유명했었던 논문이고 보면 너무 좋을 것 같아요. 알겠죠? 퀘스천 질문 있으신 분? 그쵸? 자, 우리 이제 2시간 15분 지나고 있는데 잘했어요? 네. 이제 우리 마지막 페이퍼까지 보고 우리 조금 다시 마무리 한번 해봅시다. 그래서 마지막 페이퍼는 이제 DTR, 그쵸? 준비되셨죠? 네, 교수님. 네, 진행해봅시다. 아, 죄송했습니다. 안 들린다고? 안녕하십니까, 교수님. 들리십니까? 조금만 키워줄래요, 마이크 좀? 미안해요. 예, 안녕하십니까, 교수님. 들리십니까? 네, 들립니다. 네. 아, 네, 저 발표 시작하겠습니다. good afternoon. My name is Tae-jin Woo from PLML Lab Advising Professor is Sung-hwan Lee. The research we prepared today is the study of end-to-end object detection with transformers. Before we get into details of the research, let's have a look at the goal, motivation, and contribution of the paper. First, the motivation. The authors of the paper mentioned that the previous researchers used indirect method like NMS or Anchor to handle the object detection issues. Therefore, the performance of models could depend on the environment. There are three contributions in this paper. First, they changed the point of view to see object detection as a direct set prediction. Next, they adapted encoder-decoder architecture based on transformer, which makes the learning parallel. The research also applied end-to-end architecture to the object detection field. The above figure shows the overall architecture of DETR, detection transformer. In this paper, the transformer architecture is based on the paper that attention is all you need in natural language processing field. Let's see the figure from left to right. The extracted image features from the CNN backbone are passed through the transformer encoder together with spatial position encoding that are added to queries and keys at every multi-head self-attention layer. Then the decoder receives queries that initially set to zero, output positional encoding and encoder memory, and produces the final set of predicted class labels and bounding boxes through multiple multi-head self-attention and decoder-encoder attention. The transformer decoder then takes as input a small fixed number of learned positional embeddings, which they call object queries, and additionally attends to the encoder output. They pass each output embedding of the decoder to a shared feed-forward network that predicts either
detection or a no object class. Next, we see the loss function of DTR. The loss function is from bipartite matching loss function, and it can be calculated efficiently by introducing Hungarian algorithm. The first term is classification loss, and the second term is bounding box loss. Classification loss or label loss term is log scaled probability of object class matching, and the bounding box loss is linear combination of generalized IOU loss and L1 loss. The generalized IOU helps the model make the bounding boxes near the position of object. The table shows the test results of DTR compared to faster RCNN, the baseline model. The number of parameters of DTR is 75% less than that of faster RCNN, but it shows the comparable results with the baseline model. But the results shows that DTR has lower performances on small object detection, but others expect to make better performance using other model tuning methods such as PF and SUN. This research has two big progresses. DTR do not require customized layers and can be reproduced easily. The above figure shows that DTR can be utilized to panoptic segmentation easily. The performance of DTR in segmentation task is comparable to panoptic FPN. So the conclusion of the paper review, they proposed a new design using transformer and bipartite matching, and the model achieved the comparable results with previous SOTA researches. DTR has simple architecture, so it is flexible and extensible, but it also comes with some challenges, in particular performances on small objects. 네, 이것으로 논문 리뷰 마치겠습니다. 바로 진행해 주시면 돼요. 네, 교수님 혹시 들리시나요? 잘 들려요. 네. 네, 이제 코드 리뷰 시작하도록 하겠습니다. 저는 패턴 인식과 머신러닝 랩실 이상원 교수님 랩실에 있는 이유원이라고 합니다. 제 코드 내용 안 들리시. 이제 DTR은 하나의 라이브러리가 아니라 메인점 파일에 구축한 모델을 인풋하여 사용하는 형식이기 때문에 큰 플로우 자체는 메인점 파일을 따라가면서 볼 수 있도록 발표하도록 하겠습니다. 이제 처음에 get args parser는 파이썬의 모듈인 args parser를 사용하여 placeholder를 만들어 사용자에게 입력을 받거나 혹은 디폴트 값을 사용하여 모델을 학습시킬 때 사용할 수 있도록 구성해 놓았습니다. 이러한 여러 가지 아르기먼트를 입력 파싱을 할 수 있도록 하였고, 이제 중요한 메인 함수를 보면 가중치를 이제 랜덤하게 초기화하고 또한 DTR 모델을 DTR의 모델인 모델 로스를 계산하는 객체인 여기 크리테리언 그리고 코코 API를 위해 변화를 진행하는 후처리 객체인 포스트 프로세서를 빌드 모델 함수를 통해 지정을 해주었습니다. 이는 dtr.py를 보면 알 수 있기 때문에 이제 dtr.py로 넘어가서 잠시 설명하도록 하겠습니다. 네. dtr 클래스는 이제 dtr 클래스는 backbone, transformer, num classes, num queries, auxlos의 파라미터를 입력을 이제 받을 수 있도록 되어 있는데 이 백본으로는 어떤 모델을 쓸지 입력을 받도록 해놨습니다. 현재 이제 논문에서 구축한 코드로는 ResNet 백본을 이용한다고 해놨는데 이는 나중에 자유롭게 다른 백본 모델을
구성하여 사용할 수 있습니다. 이는 백번점 파일을 보면 알 수 있는데 이를 이는 추후에 다시 볼 수 있도록 하겠습니다. 트랜스포머 또한 트랜스포머의 레이어를 어떻게 구성할 것인지에 대한 것을 설정하는 것이고 numQueries와 numQuerys는 쿼리 수와 클래스의 수를 입력을 받습니다. auxLoss는 auxiliary loss를 사용할 것인지에 대한 여부를 bool 타입으로 입력을 받을 수 있도록 해놓았습니다. 또 아까 크리테리언을 loss를 계산하는 객체인 크리테리언을 지정해주는 클래스 setCriterion 클래스입니다. 이는 DETR의 loss를 계산하기 위함으로 헝가리안 알고리즘을 이용하여 round-truth box와 모델에서 나온 박스의 결과 그리고 label 또한 마찬가지로 비교하여 loss를 계산합니다. 또한 이제 아래로 보면은 여기 loss mask를 구하는 과정에서 focal loss와 dice loss를 구하는데 이는 RetinaNet과 같은 기존 논문에서 이 loss를 도입하여 segmentation의 성능 향상을 보고 도입하였습니다. 이에 대한 간단한 개념은 분류하기 어려운 클래스에 대해서 바이너리 크로스 엔트로피식을 변경하여 가중치를 줘서 분류하기 어려운 클래스에 더 집중할 수 있도록 하는 loss입니다. 아까 나왔던 포스트프로세스 클래스입니다. 포스트프로세스 클래스는 결과들을 코코 API에서 인지할 수 있는 형식을 변환하는 역할을 하고 이에 대해 이거는 사실 DTR의 모델을 구성한다는 크게 중요하지 않기 때문에 간단하게만 하고 넘어가도록 하겠습니다. MLP 클래스는 간단하게 멀티레이어 퍼셉트론으로 그 피드포워드 네트워크 레이어를 그 네트워크를 구성합니다. 이제 백본점 파일로 넘어가기 전에 잠시 포지션 인코딩을 보도록 하겠습니다. 포지션 인코딩 점 파일을 보게 되면 먼저 두 가지의 포지션 인베딩 방식을 구현을 해놓았고 이 중에서 선택을 할 수 있도록 해놓았습니다. 이제 포지션 인베딩 사인 클래스는 저희가 알고 있는 스탠다드한 인베딩, attention is all in ED에 제시된 sin, cosine을 이용하는 방법입니다. 또한 이거 외에 다른 한 가지는 position embedding learned 클래스인데 이거는 저희가 attention is all in ED 논문에 제시된 것과는 좀 다르게 position embedding tensor 안에 들어갈 값까지 모델이 학습하게 하는 방법으로 convolutional sequence 논문에서 도입이 되었지만 실질적인 성능 향상은 그렇게 크지 않아 본 논문에서는 스탠다드한 방식을 사용하였고 디폴트 값도 스탠다드한 방식입니다. 다시 백번점 파일을 보도록 하겠습니다. 백번점 파일을 보면 본 논문에서는 레스넷 모델을 백본으로 사용한 것을 알 수 있습니다. 백본 베이스를 보면 레스넷의 기본 구성을 구축해두고 with frozen batch norm을 결합하여 레스넷을 구축을 하도록 해놓았습니다. 이제 frozen batch norm을 설명하기 전에 앞서 우선 batch normalization이란 학습을 시킬 때 배치의 평균과 표준 편차가 완전히 상이하게 될 경우 error rate가 낮아지지 않고 수렴해버리는 문제가 발생하기 때문에 이를 일정한 분포의 데이터가 인풋이 될 수 있도록 normalization 해준 작업입니다. 이제 frozen batch norm을 사용하는 이유는 ResNet은 ImageNet을 기반으로 학습된 데이터 모델이기에 파인튜닝을 하는 과정에서 학습에 사용된 데이터와 파인튜닝에 사용될 데이터셋의 분포 불균형 때문에 데이터 학습이 제대로 되지 않을 가능성이 있어 이를 위해 ResNet을 학습시켰을 때 평균과 표준 편차를 이용하여 학습을 그대로 할 수 있도록 하였습니다. 이제 이 백본 클래스라는 클래스가 위에 백본 베이스와 그 프로즌 배치 놈을 결합하여 백본을 구성하는 과정입니다. 또한 이제 위에서 구축한 레스넷 백본을 포지션 인코딩 점 파이에서 구축한 두 가지의 방식 중 하나를 선택하여 조이너 클래스를 이용하여 결합을 할 수 있도록 하였습니다. 이제 transformer.py로 넘어가보도록 하겠습니다. transformer.py로 넘어가게 하면 우선적으로 여러 가지 클래스가 있던데 transformer에 연산을 하게 되는 큰 틀이 이 transformer 클래스에 정의되어 있습니다.
아래로 내려보게 되면 트랜스포머 인코더 클래스와 트랜스포머 디코더 클래스가 있는데 트랜스포머 인코더 클래스는 인코더의 레이어 개수가 정해지면 인코더에서 행해지는 연산을 할 수 있고 할 수 있는 템플릿과 같은 큰 형태로 짜여져 있습니다. 디코더 또한 이와 마찬가지의 형태로 틀로 이루어 템플릿과 같은 틀로 이루어져 있습니다. 인코더 레이어는 실질적으로 트랜스포머 인코더 레이어 클래스의 이제 구성이 되어 있고 멀티헤드 어텐션을 수행합니다. 디코더 또한 마찬가지로 트랜스포머 디코더 레이어에 구성이 되어 있고 멀티헤드 어텐션을 수행합니다. 또한 여기 가장 마지막에 get activation function이 정의가 되어 있는데 이는 연산 과정에서 사용될 활성화 함수를 선택하는 것으로 따로 구현을 해놓았습니다. 다시 detr.py로 돌아와서 보면 백본과 트랜스포머를 객체로 저장하고 DTR 모델을 인자로 전달하여 모델을 빌드합니다. 아래에 보면 이제 아르기먼트 중에 마스크가 있다면 DTR 그 세그 모델로 빌드한데 이는 패노픽 세그멘테이션으로 확장을 하기 위한 것으로 따로 이는 다루지 않도록 하겠습니다. 이제 set criterion 객체에 전달하기 위한 매처를 빌드를 하는데 이것은 매처.py에 정의되어 있습니다. 매처.py를 보게 되면 헝가리안 매처 클래스가 있고 이는 헝가리안 알고리즘을 이용하여 이분 매칭을 시행하기 위한 클래스입니다. 이 클래스에서는 목표한 값을 예측한 값과 매칭하는 것을 시행하고 이제 추가적으로 이 클래스는 좀 효율적인 연산을 하기 위해 no 오브젝트를 포함하지 않습니다. 그 이유는 예측값이 목표값보다 많기 때문이며 이런 경우 최선의 예측에 대해 1:1 매칭을 시행할 수 있도록 해놨습니다. 다시 detr.py를 보게 된다면 빌드한 매처 객체를 이용하여 러스를 계산하는 set criterion 객체를 생성을 하고 이를 return하도록 해놓았습니다. 이렇게 해서 다시 main.py로 돌아오게 되면 옵티마이저의 같은 경우는 아담을 사용한 것을 여기 아래에서 볼 수 있고 아래로 여기 start training이라고 프린트 문이 써 있는 것을 기점으로 argument에 정의된 epoch의 수만큼 engine.py에 정의된 이 train1 epoch을 이용하여 학습을 진행할 수 있도록 해놓았습니다. 이제 evaluate을 하고 트레이닝에 사용 걸린 시간이 출력이 되면서 이것은 마무리가 됩니다. 저희는 그리고 이거를 full 모델을 돌려보기 위해서 좀 노력을 해보았는데 리소스 상의 한계로 돌려보지는 못하고 이제 이만 발표 마치도록 하겠습니다. 감사합니다. 네, 고생했어요. 그 리소스가 뭐 인퍼런스 할 때도 안 됐나요? 저희가 이제 이거를 돌려보려고 데이터를 다운을 받고 해봤는데 현재 뭐 GPU가 저희한테 할당이 된 게 없고 해서 일단 개인 노트북과 데스크탑을 이용해서 해봤는데 이제 에폭 한 번이 돌아가는데 너무 오랜 시간이 걸려서 다른 작업을 할 때 너무 불편한 상황이 생겨 그냥 돌려보지는 못하였고 그냥 작동이 되는 것 정도만 확인을 해봤습니다. 오케이. 결과는 따로 뽑아오지 못했습니다. 아마 저 디테일 자체가 기존에 뭐 패스 알선 이런 것보다 훨씬 더 오래 걸리거든요. 사실 컨버 자체도 그래서 아마 네. 다음에 한번 좀 돌려보면 좋을 것 같아요. 됐죠? 네. 감사합니다. 네. 케이스 other question 혹시 뭐 중에 질문. 오케이 됐죠? 네 이렇게 해서 일단 우리 오늘 다섯 개 페이퍼 다 네 다 다뤄봤고요, 그렇죠? 그 여러분들 어때요? 우리 오늘 다섯 개 해봤는데 저도 처음 해보는 거라서 시간이나 여러분들 뭐 따라오는거나 혹시 한번 뭐 자유롭게 한번 의견 좀 줘볼까요? 우리 원래가 4시 45분까지 시간이죠? 거의 딱 맞췄는데
혹시 뭐 건의사항이나 의견 주면 다음 발표 때부터 좀 맞춰보면 좋을 것 같아요. 의견. 아, 보았어요. 네, 뭐 질문하고 갑시다. 네. 아, 예, 교수님. 네. 죄송합니다. 그 인터넷이 느려가지고 이게 잘못 느리게 갔었습니다. 아, 네. 그 아까 설명을 예, DETR 설명을 아까 잘해 주셨는데 네. 그 DETR의 그 콘스 그러니까 단점이 그 FR 그 기존의 오브젝트 디텍션보다 이제 스몰 오브젝트에 대해서 그 분류 성능을 못한 디텍션 성능이 낮다고 나왔었습니다. 근데 이제 제가 논문 읽었을 때 그러면은 논문 읽었는데 그 조그마한 그 오브젝트라는 그 성질은 결과적으로 이제 그 이미지에서는 하이 레졸루션 피처이지 않습니까? 그러니까 그 고화질의 그 이미지의 어떤 특징이라고 볼 수 있을까? 아무튼 그렇다고 생각이 들어서 만약에 이 DETR에 그 저희 그 스윈 트랜스포머에서 사용했던 그 윈도우 방식을 결합을 한다면은 성능 향상이 있을 수 있겠습니까? 아니면은 그런 거랑 관련된 게 진행되고 있을까요? 네. 스윈 트랜스포머로 하는 것도 방법일 수도 있고요. 그 논문 중에 그 저 DETR 다음에 나왔던 논문 중 그 디포머블 DETR의 논문이 있어요. 그래서 그 원래 예전에 디포머블 컨볼루션 혹시 들어봤나요? 디포머블 컨볼루션이라고 그 컨볼루션 커널 자체를 그 이미지의 컨텐츠에 맞게 디포머블하게 바꿔주는 디포머블 컨볼루션의 개념이 있었는데 그 저자들이 이제 썼던 논문이 이제는 디포머블 DETR이라는 논문이 있거든요. 그래서 이제 거기에서 조금 피라미드 CNN 피처를 써가지고 원래 DETR의 한계였던 뭐 스몰 오브젝트라든지 이런 것들 좀 해결한 페이퍼가 있어요. 그래서 그걸 좀 따라가 보면 조금 아이디어를 볼 수 있을 것 같아요. 그렇죠? 예, 감사합니다. 채팅방에 올려놨어요, 논문? 네. 오케이, so 그래서 이제 이렇게 오늘 마무리할 거고 여러분들 한번 이제 여러분들 저는 개인적으로 너무 좋았거든요. 개인적으로 좀 궁금했던 것도 있었는데 여러분들 설명도 너무 잘해줬고 준비도 너무너무 잘해줘가지고 생각보다 너무 잘해줘서 전 너무 좋았는데 혹시 여러분들 오늘 수업 들으면서 뭐 건의사항이라든지 뭐 질문 또는 뭐 아니면 너무 긴 것 같다 다음 시간부터 조금 뭐랄까 제가 앞에 서론을 좀 줄이고 빨리빨리 진행할 건데 등등 여러분들 혹시 의견 있으면 편하게 주면 좋을 것 같고요. 의견 없죠? 네, okay, so this is the end of today's next week we will. So next week is the my presentation. So I will cover the 다음 주가 뭐죠? Generative model from the original CAN to the interpretable CAN. So yeah. After 잠깐만 다음 주 보고 맞죠? So okay. So thank you very much and see you next week. 저희 그 추석 끝나고도 강의 그대로 할 거니까 다음 주 목요일에 보도록 합시다. 여러분 고생 많았습니다.